টসে টিম বহরমপুর লালবাগ রয়্যালস, ক্যাপ্টেন টিম অনার তারা টসে জয়লাভ করেছেন এবং এখান থেকে সিদ্ধান্ত নিয়েছেন বল করার। আমরা এখান থেকে সরাসরি কমেন্ট্রি বক্সে ফিরবো, যেখানে কমেন্ট্রি বক্সে ওয়েট করছেন রবিদা এবং রাজা। সো প্রত্যেকে জুড়ে যান আমাদের সাথে লাইভ অ্যাকশন নিয়ে। আয়ুষ রকার্স ইউটিউব লাইভ এবং সঙ্গে থাকবেন, ভালোবাসা দিতে থাকবেন। এখান থেকে আমরা সরাসরি কমবক্স ওভার টু রবিদা অ্যান্ড রাজা। बहुत बहुत धन्यवाद सुरजीत दास और गुड मॉर्निंग बंगाल। स्वागत आप सभी का फिर से एक बार बंगाल गली प्रीमियर लीग सीजन 2 में एमजीआर स्पोर्ट्स एकेडमी वेस्ट बंगाल। ये देखिए खूबसूरत नज़ारा आपको नजर आ रहा है, किस खूबसूरती के साथ ड्रोन व्यू आप देख रहे हैं। अभी टॉस जीती है, टॉस जीत के किया पहले क्षेत्र रक्षण करने का फैसला। अब फैसला शुरू से लेके अब तक यानी तीसरा दिन में हम सब पहुंच चुके हैं। अब तीनों दिन हम सब ने देखा है जो टॉस जीती है वो टीम क्षेत्र रक्षण करने का फैसला लेती है। धन्यवाद राजा। गुड मॉर्निंग बेंगल। टॉस जीता है, टॉस जीत के किया पहले क्षेत्र रक्षण करने का फैसला। हेलो। अब दोनों टीम की अगर आइकॉन की बात करें, एक तरफ आपको नदीम धनूरी, एजाज मंडरेला, वहीं ऑपोजिशन टीम की अगर बात करें एजाज कुरैशी और आशीष मेहरोल, ये चार, साथ ही साथ सांटू खालसा कैप्टन, अनदर साइड कैप्टन ऑफ खोखो हलदार। तो लड़ाई बराबरी की है। अब जो टीम जीतेगी अगले पड़ाव में पहुंचेगी, जो टीम हारेगी उसे भी एक मौका मिलेगा। ये चीज़, ये खासियत रही है क्योंकि आप देख रहे हैं बिग बैश फॉर्मेट बीजीपीएल सीजन 2 में तीसरा दिन आज आपका स्वागत है। अभी तक अगर आप जुड़े नहीं है जुड़ जाएं, और साथ ही साथ सभी दर्शकों से अपील है कि आप एमजीआर के स्टेडियम में पहुंचे। वहां पे सभी दर्शकों के लिए काफ़ी सारे इनाम रहते हैं। कल भी हमने काफ़ी सारे बैट, टी शर्ट्स, कैप, सभी चीज़ों का निवारण किया है, और आज भी हम लोग करने वाले हैं बैट, टी शर्ट्स, कैप, आयुष रॉकर्स के और भी कई सारी चीज़ें जो आपको आज मिलने वाली है। साथ ही साथ अगर बात करें फाइनल डे तक अगर 2 लाख सब्सक्राइबर फैमिली पूरी हो जाएगी तो फिर काफ़ी सारे आकर्षक इनाम आप सभी को मिलेंगे, और जो कुछ लकी विजेता होंगे उन सारे को कुछ इनाम मिलने वाले हैं। एकदम ताई राजा। गत 2 दिन আমরা দেখেছি আইস রকার্স পরিবারের পক্ষ থেকে আইস রকার্স পরিবারের পক্ষ থেকে যেভাবে দর্শকদের জন্য জার্সি, ক্যাপ এবং শুধু তাই নয়, আমরা দেখেছি যেখানে আইস রকার পরিবারের পক্ষ থেকে যে ভালোবাসা দেওয়া হয়েছে এবং ইতিমধ্যে ঘোষিত হয়েছে 1.5 লক্ষ ছাড়িয়ে যখন 2 লক্ষ কমপ্লিট হবে তার জন্য একটা অবশ্যই খুব আকর্ষণীয় একটা পুরস্কার থাকবে। আর সব মিলিয়ে এমজিআর স্পোর্টস একাডেমি মাঠ গত 2 দিনের মতো আজকেও একেবারে জমজমাটি হবে। তবে শুরুর দিকে দেখো, গত 2 দিন আমরা দেখি শুরুর দিকে পিচের যে চরিত্র কোথাও যেন একটু হলেও বোলারদের দিকে গেছে, বোলার অ্যাডভান্টেজ পেয়েছে, কিন্তু যত সময় বেড়েছে পিচ অনেকটা কিন্তু ব্যাটসম্যানের ভরে গেছে। তো সব মিলিয়ে একটা স্পোর্টিং পিচ উপহার দিয়েছে এবারে। প্রত্যেকে প্রতীক্ষায় রয়েছে কখন শুরু হবে
আজকে ব্যাটে বলের ধমুরদার লড়াই। আসলে গত দুদিন আমরা দেখেছি যেভাবে ব্যাটসম্যানরা বোলাররা তাদের আধিপত্য রেখেছে, আর আজকেও নিশ্চিতভাবে বোলাররা ব্যাটাররা তারাও কিন্তু আধিপত্য রাখবে। এবং গত দুদিন যেটা আমরা দেখেছি যেখানে ব্যাটাররা রান পেয়েছে, বোলাররা উইকেট পেয়েছে, প্রত্যেকে মুখে রয়েছে কখন শুরু হবে এই টুর্নামেন্ট। তবে উদ্বোধনের কথা যখন আসে, যে ট্রফির জন্য লড়াই, সেই ট্রফির উন্মোচন করেছিলেন বীরভূমের এই বিশিষ্ট শিল্পপতি টুলু মণ্ডল সাহেব, যার উপস্থিতি একটা অন্য মাত্রায় কিন্তু পৌঁছে দিচ্ছে টুর্নামেন্টকে। बिल्कुल काफी बड़ी बात है। जैसे जिस तरीके से शुरुआत हुई थी, पहला दिन ही टुल्लू मंडल सर हमारे बीच पहुंचे थे, साथ ही साथ मोहिम दा वो मौजूद थे, बप्पा दा मौजूद थे, सभी लोग इस ग्राउंड पे पहुंचे और इनोग्रेशन की गई। क्योंकि वेस्ट बंगाल की अगर बात की जाए, काफ़ी बड़ी लीग है ये, सिर्फ बड़ी नहीं है, सबसे बड़ी लीग मानी जा रही है। और क्योंकि अपॉर्चुनिटी जो चीज़ होती है वो अपॉर्चुनिटी वेस्ट बंगाल को बीजीपीएल ने दिया है। पहला साल भी आप सबने देखा था बारासत में हुई थी, उसके बाद यहाँ पे जब दूसरे सीज़न आए तो दूसरा सीज़न में बिल्कुल अलग तरीके से एक माहौल तैयार किया गया। उस माहौल में सारे प्लेयर्स आ रहे हैं। अंडर 23 की बात करें, जो हर टीम में दो दो खेलना ही पड़ता है, और वो सारे जब सीनियर क्रिकेटर के साथ, चाहे वो आइकॉन के साथ ड्रेसिंग रूम को शेयर करते हैं, तो उनके लिए काफ़ी बड़ी बात होती है ये। একদম তাই, যেখানে অন্তত অল ইন্ডিয়ার আইকন খেলোয়াড়রা আছে, যেখানে আমরা আমাদের বাংলারই খেলোয়াড়রা আছে, সেখানে যারা উদীয়মান ক্রিকেটার, যারা তরুণ প্রজন্ম, তারাও কিন্তু ড্রেসিং রুমটা খুব ভালোভাবে শেয়ার করছে এবং মাঠে তাদের কাছ থেকে অনেক কিছু তারা কিন্তু শিখছে এই টুর্নামেন্টে। দেখো গতকালকে বেশ কিছু ভালো ক্যাচও নিতে দেখেছি আন্তর্জাতিক মানের, এবং ভালো ব্যাটিংও আমরা দেখেছি। সব মিলিয়ে আজকে তৃতীয় দিনও আমরা আশা রাখবো একটা জমজমাটি অন্তত ম্যাচ হবে, প্রত্যেকটা ম্যাচ হাড্ডাহাড্ডি লড়াই হবে। তবে এমজিআর স্পোর্টস একাডেমি, যেটা শুধু বীরভূমবাসীর গর্ব নয়, আমাদের বাংলারও গর্ব। মাঠের যে অ্যাটমসফিয়ার, পিচ থেকে আউটফিল্ড থেকে 55 মিটারের যে বাউন্ডারি, পাশেই গ্যালারি, পাশেই ফুটবল মাঠ, তো সব মিলিয়ে একটা দারুণ উত্তেজনায় অন্তত থাকবেন সমস্ত দর্শককুল খেলোয়াড়রা। बिल्कुल उत्तेजना रहेगी सभी के बीच में, क्योंकि आज तीसरा दिन में हम सब पहुंच चुके हैं। कल आखिरी लीग फॉर्मेट वहां पे खेला जाएगा, उसके बाद जो 4 टीम होगी वो सेमीफाइनल के लिए प्रवेश कर जाएगी, वहां पे भी बिग बैश फॉर्मेट देखा जाएगा। तो कुछ अलग चीज़ें जो तभी होती है जब अलग अलग करने का मौका मिलता है, और इस साल मैं कहूँगा कि सभी चीज़ों में एक अलग तरीके से काम की गई है, हर चीज़ बेहतर नज़र आई है। चाहे वो अगर बात करें या हॉस्पिटैलिटीज़ की बारे में बात की जाए, प्लेयर्स के लिए यहाँ रुकने की बात की जाए, या फिर उनके खाने का इंतज़ाम के बारे में बात की जाए, सभी चीज़ों में एक अलग काम की है आइस रॉकर्स और पीजीपीएल की पूरी टीम ने। যেখানে আমরা দেখেছি যেভাবে গ্রাফিক্স আমরা দেখছি, যেটা আন্তর্জাতিক মানের, মাঠের মধ্যে যেভাবে গ্রাফিক্স তুলে ধরা হচ্ছে, প্রত্যেকটা ফুটে যেভাবে দেওয়া হচ্ছে, এবং যেখানে রিপ্লেতে অসাধারণভাবে বিভিন্ন অ্যাঙ্গেল থেকে দেখানো হচ্ছে, সেটা একবারে কোথাও একটু হলেও আন্তর্জাতিক ছোঁয়া রয়েছে। প্রত্যেকের মুখে প্রশংসা যে বিজিপিএল সত্যি আমাদের অনেক কিছু শিখিয়েছে। বিশেষ করে দেখো খেলার শেষে যখন দুই দলের খেলোয়াড়রা মাঠে নামে, একে অপরের সাথে যে শুভেচ্ছা বিনিময়, একে অপরের সাথে যে সৌহার্দ্য বিনিময়, সেটাও যেন বিজিপিএলের একটা আলাদা মাত্রায় পৌঁছে দিয়েছে বিজিপিএলকে। देखिए मोहिम सर के बारे में आप जितनी बात करें कम होगी, क्योंकि उन्होंने सिर्फ एक आपके सामने ये ग्राउंड को नहीं रखा है, एक ऐसा ग्राउंड बना दिया जिसमें खेलने के लिए लोगों का सपना होता है। और आज बीजीपीएल में आके उन सारे लड़कों का सपना पूरा हुआ जो इस टूर्नामेंट में पार्टिसिपेट किए हैं, तो ये काफ़ी बड़ी बात है। देखिए अब प्रारंभिक बल्लेबाज সত্যি প্রত্যেকে স্বপ্ন দেখে, খেলোয়াড়রা স্বপ্ন দেখে ভালো খেলার, আর প্রতিটি মানুষের একটা স্বপ্ন থাকে নিজে কিছু করার। তেমনি মহিমবাবুর স্বপ্ন ছিল যে একটা অন্তত স্টেডিয়াম তৈরি করার। একসময় ক্রিকেট খেলতেন, আর এখনও ক্রিকেট খেলেন, আর এখনও ক্রিকেটটা তিনি এত ভালোবাসেন, এবং 2008 থেকে তিনি এই স্টেডিয়ামের কাজ শুরু করেন। আজকে হয়তো এই স্টেডিয়ামের পরিপূর্ণতা পায়নি, যখন এই স্টেডিয়ামে পরিপূর্ণতা পাবে তো সেটা অন্তত আমাদের বাংলাবাসীর কাছে একটা গর্বের বিষয় হবে। তবে মহিমবাবু তার কথার মাধ্যমে যেটা বলতেন, যে যখন তিনি খেলতেন তখন ছিল না এই রকমের
অ্যাটমসফেয়ার, এরকমের মাঠ, যেখানে প্র্যাকটিস করার পিচ, তো সেখান থেকে নিজের মনে একটা স্বপ্ন দেখতেন যে হয়তো আমি একদিন অন্তত বানাতে পারবো একটা স্টেডিয়াম। प्रारंभिक अंपायर प्रवेश कर चुके हैं इस मैच के लिए। देखें, एक तरफ होंगे राजा चक्रवर्ती और दूसरी तरफ होंगे प्रसन्नजीत बुबाई दत्तो। दोनों अंपायर इस मैच के लिए आज के तीसरे दिन में पहला मुकाबले के लिए दोनों टीम तैयार है और साथ ही साथ दो मैच ऑफिशियल भी तैयार है। তো আম্পায়ারদের কথা যখন আসে, পুরো যারা আম্পায়ার ইউনিট অসাধারণ, তারা কিন্তু ম্যাচ পরিচালনা করছেন। প্রসেনজিৎ দত্ত, রাজা মুখার্জি, রঞ্জিত পারিদা, গোপাল এবং গোপাল সাউ, শ্রীকান্ত বেহেরা, যারা খুব সুন্দরভাবে প্রত্যেকটা ম্যাচ নিখুঁতভাবে তারা চেষ্টা করে যাচ্ছেন যাতে অন্তত সঠিকভাবে ডিসিশন দেওয়া যায়। अब दोनों टीम मैदान में प्रवेश कर चुकी है। प्रारंभिक बल्लेबाज के तौर पे आपको नजर आएंगे, एक तरफ शायद ऐसा दिखेगा मसल्स पावर लेफ्टी राइटी आपको नजर आएंगे, वहीं बीच मैदान में टीम मीटिंग चल रही है। स्क्रीन पे आ चुकी है एजाज कुरैशी द लेफ्टी और राइट हैंडर के रूप में जा रहे हैं पापी यादव। দুজনেই মারকুটে খেলোয়াড়, নিশ্চিতভাবে অন্তত শুরুটা একটু হলেও তারা অন্তত দুটো রান তুলতে চাইবেন। ববি যাদব, এজাজ কুরেশি, দুজনই পরিপক্ক খেলোয়াড়, একজন বাংলার আরেকজন মুম্বাইয়ের। তো এই মেলবন্ধনটা কিভাবে আজকে ঝাড়গ্রাম জায়ান্টস দলকে এগিয়ে নিয়ে যায় সেটা অন্তত দেখার বিষয়। তবে শুরুর দিকে বোলাররা নিশ্চয়ই চাইবেন যাতে ম্যান্ডেটারি যে পাওয়ার প্লে রয়েছে সেটাতে অন্তত আটকাতে ব্যাটারদের। কাউন্টডাউনের পরে শুরু হবে ম্যাচ, আর এদিকে কাউন্টডাউন শুরু হবে তারই প্রস্তুতি চলছে। সারা মাঠে দর্শক কিন্তু ইতিমধ্যে আসতে শুরু করেছে। আস্তে আস্তে দর্শকের সংখ্যা বাড়বে, ম্যাচে উত্তেজনা বাড়বে। बिल्कुल काउंटडाउन के बाद ही शुरू होगा मुकाबला। जैसे काउंटडाउन लेट्स प्ले तक आएगा तब शुरू होगा मुकाबला। आयुष रॉकर्स एंड टीम यानी शायन एंड टीम ने जिस तरीके से काम किया काबिल तारीफ है। हर चीज़ में शायन देव हर बार कुछ अलग लाते हैं और इस बार भी आयुष रॉकर्स को उन्होंने काफ़ी तोहफा देखे। स्क्रीन पे नजर आ रहा है, ऐसी ग्राफिक्स के बारे में हम बातचीत करते हैं। ऐसा मान रहे हैं कि आप इंटरनेशनल मुकाबले को देख रहे हैं। बहरमपुर लालबाग रॉयल्स के कप्तान खोखो नलदार दूसरी तरफ मौजूद हैं झारग्राम जायंट्स के उड़ता शांटू खालसा कैप्टन। लाइव फ्रॉम एमजीआर स्पोर्ट्स एकेडमी वेस्ट बंगाल से आप देख रहे हैं डे 3 का पहला मुकाबला लाइव ऑन एक्शन आयुष रॉकर्स के साथ। अब काउंटडाउन शुरू होने वाला है। काउंटडाउन जैसे ही खत्म होगा लेट्स प्ले तक आएगा मुकाबला शुरू। पहले उससे पहले बात कर लेते हैं बहरमपुर लालबाग रॉयल्स टीम की। खोखो नलदार कप्तान साहब, शिवशंकर शामुंतो, विपुल मंडल, शौबिक दत्ता, नदीम धनूरी, एजाज मंडरेला, प्रीतम मर्जीत, श्रेयम बेरा, तुषार सरकार, सैयद जौहर इमाम, रमेश कुमार। আর এদিকে ঝাড়গ্রাম জায়ান্টস দলের পক্ষে যারা রয়েছেন শারদীপ খালসা, আশিস মেহেরুল, এমডি ইরশাদ, ভেঙ্কট জয়সওয়াল, সুমন নায়েক, দীপক যাদব, মন্টু মাহাকুর, এজাজ কুরেশি উইকেট কিপার, সুমিত কর্মকার, विशाल लामा सिंह, एमडी इरफान। चलिए टॉस जीता है, टॉस जीत के पहले क्षेत्र रक्षण करने का फैसला। अब काउंटडाउन सामने आएगा, जैसे काउंटडाउन कंप्लीट होगी तभी मुकाबला शुरू होगा। अब काउंटडाउन की बारी है। প্রতীক্ষার প্রহর গুনছে কখন শুরু হবে কাউন্টডাউন। काउंटडाउन के बाद शुरू होगा। अभी काउंटडाउन पूरा हुआ नहीं है। जैसे स्क्रीन पे आपके सामने आएगा एजाज कुरैशी, आप देख रहे हैं स्क्रीन पे नजर आ रहे हैं, लेफ्ट हैंडर बैट्समैन, कमाल के बैट्समैन है ये। जब इनका बल्ला बोला है तब सामने वाली ऑपोजिशन टीम का वो सिंहासन डोला है। काफी बेहतर बल्लेबाज है ये और इस समय ओपन करने के लिए पहुंचे अपनी टीम के लिए। वहीं दूसरी तरफ बात करें मशल मैन, ताकत इनके बाजुओं में है। राइट हैंडर बैट्समैन दीपक यादव, पापी के नाम से मशहूर, The man from पानागढ़। अब सामने गेंदबाजी की बात करें, শিবশঙ্কর সামন্ত ডানহাতি অন্তত ফার্স্ট বোলার, তিনি শুরু করবেন।
প্রত্যেকের প্রতীক্ষার প্রহর গুনছে, কাউন্টডাউন শুরু হওয়ার সাথে সাথে ম্যাচ শুরু হবে, তারই প্রতীক্ষায় রয়েছে সমস্ত দর্শক কুল খেলোয়াড়রা। Yes, countdown start. अभी आने वाला 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. Let's play. কাউন্টডাউন শেষ হলো এবং সাথে সাথে বোলার শুরু করলেন তার দৌড়। প্রথম বল খেলার ইচ্ছে ছিল, শেষ মুহূর্তে নিজের শরীর ব্যাটটিকে সরিয়ে নিলেন। জানেন শুটা অন্তত দেখভাল করতে হবে। এজাজ কুরেশি এবং দীপক যাদব তারা ওপেনার হিসাবে মাঠে এসেছেন এবং শিব শঙ্কর তার প্রথম বলটি ভালো করলেন। নিঃসন্দেহে প্রথম বল থেকে কোনো রান সংগৃহীত হয়নি। ডে 3 প্রথম ম্যাচ টস জেতার পরে প্রথমে ফিল্ডিংয়ের সিদ্ধান্ত বহরমপুর লালবাগ রয়্যালসের। শিবশঙ্কর, তবে এক্ষেত্রে ওয়াইডের ঘোষণা হলো। তৃতীয় দিনের শুরুটা অতিরিক্ত দিয়ে অনেক বাইরের এবং যেখান থেকে প্রথম রানটি এলো ওয়াইডের হাত ধরে। আমাদের স্পোর্টস পার্টনার এক্সপেক্ট স্পোর্টস, শক্তিকা সোহাগ, টাইগার সব কলকাতা। पहला बॉल डॉट का शुरुआत, पीछे फील्डर है नहीं, पावर प्ले का फायदा उठाना जानते हैं ये। पावर प्ले का फायदा उठाया, पहली बॉल डॉट थी, उसके बाद बाउंड्री के साथ शुरुआत किया है एजाज कुरैशी। इनका बल्ला जब जब बोल आया, कई बार हमने देखा ऑपोजिशन टीम का वो जो सिंहासन वो डोलता है, किस अंदाज में खेला गया। शॉट देख लें, ऑफ स्टंप के बॉल ऑफ स्टंप के बाहर डालने का प्रयास था, डालेंगे पिटाई करते जाएंगे। अब जैसे बाउंड्री आई है, अब देखें बाउंड्री लाइन पे जो दो फील्डर आप रख सकते हैं, वहां पे एजाज मंडरेला को भेज दिया गया है लॉन्ग ऑन के क्षेत्र में। যখনই দেখলেন খাটুলুদের বল সঙ্গে সঙ্গে মাঠের বাইরে পাঠাতে দ্বিধা করেননি। এখনো পর্যন্ত দুটি বল হয়েছে, দলের রান 5। স্লোয়ার কাট করেছেন, ফিল্ডার ছিলেন এবং বিশেষ করে শিব শঙ্করের যেটা অন্তত আমরা দেখি ক্ষেপণাস্ত্র, সেটা হচ্ছে কিন্তু স্লোয়ারে অনেক উইকেট পেয়েছেন তিনি সেই অস্ত্রটা প্রয়োগ করলেন। এখনো রান সংখ্যা একই জায়গায় 5। बेहतर गेंदबाजी अभी तक। एक और वाइड बॉल ऑफ स्टंप के बाहर डाल रहे हैं, बचने का प्रयास किया जा रहा है, मगर सामने जो बल्लेबाज है ना वो छोड़ते नहीं है। अगर आपको मौका देंगे तो मौका छोड़ेंगे नहीं। जैसे पहला ओवर थोड़ा सा लंबा जा रहा है, बातचीत करने के लिए कप्तान खुद आ गए हैं। वहीं दीपक और एजाज कुरैशी बातचीत करेंगे, मगर एजाज कुरैशी सिर्फ 1 साल नहीं, 1 दशक से क्रिकेट खेल रहे हैं और ऐसा कंटिन्यूअसली उनका परफॉर्मेंस बेहतर ही रहा है। এবং যেখানে এক দশক ধরে ধারাবাহিকতাভাবে তিনি খেলছেন, ভালো ব্যাট করছেন, আবার ওয়াইড একটু কোথাও শুরুর দিকে 3টি ওয়াইড করে ফেললেন। শিবশঙ্কর নিশ্চয়ই তিনি চাইবেন অন্তত নিজের নিয়ন্ত্রণটা বজায় রাখতে। 3টি ওয়াইড, 1টি বাউন্ডারি, সব মিলিয়ে 7 রান ঝাড়গ্রাম জায়ান্টস দলের। बेहतर कमबैक, लगातार 2 वाइड के बाद इस बार थोड़ा सा गति परिवर्तन। अब गति परिवर्तन ही इनका जो मेन हथियार है वो है। अब इसी वजह से कहा जाता है कि टिया साहब एक्सपीरियंस, पिछले साल जब बीजीपीएल खेले थे वहां पे बेहतर गेंदबाजी की थी, इस बार भी मौका मिला है। बहरमपुर लालबाग रॉयल से एजाज मंडरेला और नदीम धनूरी टीम में आप आइकॉन नजर आए हैं। वहीं अगर दूसरी टीम की बात करें जो बैटिंग कर रही है, वो उनके पास है आशीष मेहरोल द मिस्ट्री बॉलर और द स्टाइलिश बैटर एजाज कुरैशी। প্রথমবার দীপক খেলবেন, দীপক যাদব, এবং সাথে সাথে রিভার্স এবং এখান থেকে বাউন্ডারি, ওভার বাউন্ডারি এবং ওভার বাউন্ডারি। তৃতীয় দিনের প্রথম ওভার বাউন্ডারি দীপক যাদবের ব্যাট থেকে। রান সংখ্যা দেখো, ম্যান্ডেটারি যে পাওয়ার প্লে, সেই পাওয়ার প্লেতে অন্তত রান যথেষ্ট দ্রুততার সাথে হচ্ছে। रिवर्स साथे साथे जो ओवर बाउंड्री सत्य असाधारण शॉट। देखिए शॉट मिस हिट था, उसके बैट पूरे प्रॉपर बैट पे नहीं लगी थी, सिर्फ टो पे लगी थी, मगर इनके बाजू में इतनी ज्यादा ताकत है कि वो आसानी के साथ पहुंच गई ओवर बाउंड्री के लिए। दीपकेर शॉट আমরা দেখি যে খুব দ্রুত
ব্যাট চালাতে পারে এবং যখনই যেটা খেলেন সেটা কিন্তু জোরের সাথে খেলেন। আর একটি বলে খেলা বাকি, শেষ বল তো ম্যান্ডেটরি পাওয়ার প্লেতে এখনো পর্যন্ত পাওয়ার আমরা দেখেছি দুই ব্যাটারের। এজাজ 4 বল থেকে 5, 1 বল থেকে 6 দীপক, আর 5 বল থেকে এখনো পর্যন্ত 14 রান ঝাড়গ্রাম জায়ান্টস দলের। पहला ओवर काफी महंगा अब तक कह सकते हैं, 14 रन बेहतर शुरुआत झारखंड जायंट्स की तरफ से। टीम के ओनर काफी खुश नजर आ रहे हैं, आपको स्क्रीन पे नजर आए थे। पहला मुकाबला दिन का, टॉस हारी जरूर है मगर पहला पड़ाव जीतती हुई नजर आई है झारखंड जायंट्स। এবং গত দুদিন দেখো প্রথম ম্যাচে ম্যান্ডেটরি পাওয়ার প্লেতে কিন্তু এত রান আসেনি। আপিল আপিল আপিল, উইকেট স্লোয়ারে কিন্তু পরাস্ত করলেন। बातचीत ही हो रही थी, स्लोवर मास्टर है ये, उसी गैम्बल में फंस गए, बिल्कुल विकेटों के सामने पाए गए और अंपायर ने कोई गलती की नहीं, अंगुली ऊपर की गई है। पहला विकेट 14 के स्कोर पे गवाया है झारग्राम जायंट्स ने। फिर से एक बार देखेंगे, पहली बॉल से डॉट आती है, फिर वाइड, फिर बाउंड्री, फिर डॉट बॉल, लगातार 2 वाइड के बाद फिर सिंगल आता है, फिर मिस हिट में भी वो 6 के लिए पहुंच जाती है और उसके बाद आसानी के साथ स्लोअर डालते हैं और उसी स्लोअर में फंस जाते हैं। उस बॉल को फिर से देखेंगे रबीदा तो तब आपको समझ में आएगा कि कितनी गति थी उस बॉल में। अब बल्लेबाजी के लिए शायद नए बल्लेबाज बल्ला नजर आएंगे आपको। दीपक यादव 2 गेंदों पे 6 बना के वापस जा रहे हैं। इस बॉल को खेलना तो चाह ही नहीं रहे थे, डिफेंस के लिए जाना चाह रहे थे, मगर टिया के पास इतना एक्सपीरियंस है। विकेट को देखें आप, लेग कट डाली थी भाई साहब, बिल्कुल विकेटों के सामने पाए गए ये। विकेटों के सामने अपील, विकेट के पीछे कप्तान और साथ ही साथ टिया साहब भी। बड़ा विकेट है ये, काफी बड़ा विकेट। पहला ओवर में आखिरी गेंद पे विकेट आया है। नए बल्लेबाज आए हैं, মোহাম্মদ ইরশাদ বাল্লা, কেজিপির খেলোয়াড়। তবে শেষ বলে যেটা কিন্তু উইকেট এলো সেটাই কিন্তু শিবশঙ্করের কাছে একটা বড় প্রাপ্তি। 3টে ওয়াইড, তারপরে বাউন্ডারি, ওভার বাউন্ডারি, কিন্তু শেষ বলে যেভাবে দীপককে তিনি আউট করালেন। এমডি ইরশাদ ডানহাতি ব্যাটার, ডানহাতি ব্যাটসম্যান আউট হওয়ার পরে আবারও ডানহাতি ব্যাটারকে আমরা দেখছি ইরশাদকে। তবে ইরশাদও খুব দ্রুত রান করতে পারে, সেঞ্চুরি আছে, হাফ সেঞ্চুরি আছে তার নিজের ক্যারিয়ারে। चलिए गेंदबाजी के लिए आए हैं एक और तेज गेंदबाज एजाज मंडरेला, द मैन फ्रॉम राजस्थान। राजस्थान की शान कहे जाते हैं खिलाड़ी, बेहतर बल्लेबाज भी हैं, बेहतर गेंदबाज भी हैं। पहला ओवर में जब विकेट आया थोड़ा सा दबाव महसूस कर रही होगी झारग्राम जायंट्स, मगर बल्लेबाजी में इतनी ज्यादा गहराई इस टीम के पास है कि कहेंगे कि कोई नहीं यार, अभी भी हमारे पास काफी बैट्समैन है, खास करके एजाज कुरैशी अभी भी मैदान में मौजूद हैं। एजाज वर्सेस एजाज, पहली बॉल, विकेट आया है, एक बड़ा विकेट। एजाज मंडरेला ने पहली बॉल पे ही आते के साथ ही विकेट लिया है। 14 के स्कोर पे पहला था, 14 के स्कोर पे दूसरा भी आया है। एजाज मंडरेला ने काम कर दिया है, लेफ्ट हैंडर बल्लेबाज यानी आइकॉन को बाहर भेजा है। 14 पे 2, पहली ओवर में शुरुआत ठीक ठाक हुई थी, अंतिम बॉल पे विकेट आई थी। लगातार 2 गेंदों पे 2 विकेट आई है। এক আইকন খেলোয়াড় আর এক আইকনকে কিন্তু আউট করালেন এবং শেষ দুটি বলে দেখো, প্রথম ওভারে লাস্ট বলে উইকেট, আবার দ্বিতীয় ওভারের প্রথম বলে উইকেট। কোথাও যেন চাপ বেড়ে গেল ঝাড়গ্রাম জায়ান্টস দলের। শুরুটা ভালো হয়েছিল, শুরুর দিকে যেভাবে দাপট ছিল, আর এখন কিন্তু বোলাররা দাপট দেখাতে শুরু করেছে। এমডি ইরফান ডানহাতি ব্যাটার, তাকে আজকে একটা বড় জুটি অন্তত করতে হবে। পরিবেশ কিন্তু অন্যরকম। শুরুটা যেভাবে ছিল ঝাড়গ্রাম জায়ান্টস দলের, তারপরে বোলাররা যেন চেপে বসেছে। इरफान आया है, अब इरफान को थोड़ा सा यहाँ रुक के खेलना पड़ेगा, थोड़ी सी अलग रणनीति अपनानी पड़ेगी, क्योंकि अगर डेथ में देखें काफी गहराई बल्लेबाज में है। अगर शुरुआत अगर आपका ठीक ठाक ना हो तो फिर अंत में करेंगे क्या आप। इरफान
बेहतर बल्लेबाज हैं सामने। आइकॉन ने आइकॉन को बाहर भेजा है, पहली बॉल विकेट आई है। दूसरा बॉल गति में थोड़ा सा परिवर्तन विकेट में डालने का प्रयास था। सिंगल के साथ ही शुरुआत करेंगे अपना, और टीम का स्कोर 15। डगआउट देखें आप, बातचीत कर रहे हैं सारे खिलाड़ी पहुंच चुके हैं यहाँ पे। संतोष जो टीम के ओनर, साथ ही साथ वहाँ पे मेंटोर दीपक जी खुश नजर आए हैं। কোথাও যেন চিন্তার ভাঁজ, তবে চিন্তা মুক্ত করতে হলে ব্যাটারদের বড় পার্টনারশিপ করতে হবে। ম্যান্ডেলা পরে বলটি করলেন, কভারের দিকে খেলেই প্রান্ত বদল, দ্বিতীয় রানের ইচ্ছে ছিল কিন্তু উপায় নেই। ফিল্ডার খুব দ্রুত চলে আসে, ফিল্ডারের বডি ল্যাঙ্গুয়েজ বদলে গেছে। হওয়ারই কথা, দুটো উইকেট শুরুতে বোলার এনে দিয়েছে। बिल्कुल सही कहा आपने, काफी बदलाव दिखाई है। देखें शक्ति का स्वैग, टाइगर्स ऑफ कोलकाता। एसेप्ट स्पोर्ट्स हमारे साथ जुड़े हैं इस साल, ये काफी बड़ी चीज है कि टाइगर्स ऑफ कोलकाता, शक्ति का स्वैग हमारे साथ जुड़ चुके हैं। शक्ति बीच मैदान में दिखाना पड़ेगा बल्लेबाज को। सेंसिबल क्रिकेट, कुछ ज्यादा जोखिम लेंगे नहीं, क्योंकि जो गेंदबाज बेहतर गेंदबाजी कर रहा है उनको आप थोड़ा सम्मान दे दें, और वही चीज कर रहे हैं। विकेट के पीछे खोखो नल्लार अभी तक बेहतर कप्तानी नजर आई है। सांटू खालसा कब आएंगे, वो सबसे बड़ा इंपैक्ट रहेगा इस टीम के लिए, क्योंकि सांटू खालसा को अच्छी तरीके से मालूम है कि इस मैदान पे कितना स्कोर डिफेंडेबल है। और वहीं अगर बात करें उस टीम के जो ओनर्स हैं, उसे भी अच्छी तरीके से मालूम है कि यहाँ पे कैसे खेलना है, अपने प्लेयर्स को कैसे कौन से जगह पे भेजना है। দুই ব্যাটার নিশ্চয়ই চাইবে স্ট্রাইক রোটেট করতে, কারণ দুটো উইকেট পড়ে যাওয়ার পরে যে চাপ, সেই চাপটা অন্তত কাটাতে চাইবে, এবং সেটাও করে যাচ্ছে। শেষ 4 বলে 4টি রান এসছে, অর্থাৎ 1টি করে রান এসছে। এখনো পর্যন্ত 5 বল 4 রান এজাজ ম্যান্ডেলার। 1.5 ওভার 18 ঝাড়গ্রাম জাইন্টস দলের দুটো উইকেট খুইয়ে। बेहतर गेंदबाजी देखें, अफसोस कर रहे हैं इस ओवर से मात्र 4 रन देके 1 विकेट उन्होंने अपने नाम कर लिया है। मंडरेला 2 ओवर टोटल खत्म हुआ है, स्कोर बना 18। झारग्राम जायंट्स 3 पे 2 इरफान, 2 पे 2 इरशाद। बेहतर शुरुआत पहला ओवर में जैसे झारग्राम ने किया था, दूसरे ओवर में कमबैक किया है बहरमपुर लालबाग रॉयल्स ने। প্রথম ওভারে 14 রান এসেছিল, কিন্তু এই ওভারে 4 রান, অনেকটা কামব্যাক। বহরমপুর লালবাগ রয়্যালসের বোলাররা আজকে কাজের কাজ করে যাচ্ছে, এবং যে মোমেন্টামটা চেঞ্জ হয়েছে প্রথমবারের শেষ বল থেকে। এমজিআর স্পোর্টস একাডেমি বিজিপিএল ডে 3 প্রথম ম্যাচ চলছে। বিশাল ব্রাদার্স দুর্গেশ মিশ্র প্রেজেন্স বিজিপিএল 0.2, অর্গানাইজড বাই আয়ুষ রকার্স। আর তৃতীয় ওভার শুরু হবে, আবারও শিবশঙ্করকে দেখতে পাচ্ছি। শিবশঙ্কর খুব দ্রুত বোলিংয়ের বৈচিত্র্য ঘটাতে পারে, যেমন স্লোয়ার তেমনি ইয়ার্কার। बेहतर शॉट, पीछे फील्डर अच्छा बचाया है। नदीम धनोरी पूरी तरीके से जान डाल रहे हैं इस मैच में, अच्छी तरीके से मालूम है। वहीं देखिए एक दूसरे के साथ सेकंड कर रहे हैं। अब अंपायर चेक की जाएगी शायद बाउंड्री। ইজাজ কুরেশি বল ধরার সময় শরীরে কোনো অংশ ছুঁয়ে গেছিল কিনা সেটা অন্তত দেখে নিতে চাইছেন আনফিল্ড আম্পায়ার। এখনো সিদ্ধান্ত কি আসবে? তৃতীয় ওভার চলছে, 7 ওভারের ম্যাচ। এই ওভারের পরেই সারপ্রাইজ ওভার, তবে সারপ্রাইজ ওভারে অনেক ঘটনা আমরা দেখেছি। ঝাড়গ্রাম জায়ান্টসের ডাকআউট কিছুটা চিন্তায়, সন্তোষ দাস দেখতে পাচ্ছি আমরা কিছুটা চিন্তায় আছে, তবে ভরসা রাখেন ব্যাটারদের উপরে যে অন্তত একটা বড় পার্টনারশিপ এখান থেকে আসবে। चेक की जा रही है, थोड़ा सा इंतजार करें आप, मगर उससे पहले देख लें आप पहला जो शुरुआत हुआ था, ऐसा लगा था कि बेहतर शुरुआत है, पिटाई हो रही है, मगर आखिरी बॉल पे विकेट आई है। फिर उसके बाद जब दूसरी ओवर की शुरुआत होती है, वहां पहली बॉल पे विकेट आती है, 4 रन देके वो ओवर समाप्त करते हैं।
शिव शंकर टिया के नाम से जाने जाते हैं। काफी ज्यादा एक्सपीरियंस इस खिलाड़ी में मौजूद है। बल्ले की बात आती है तो बल्लेबाजी बेहतर करते हैं, और गेंदबाजी की जब बात आती है गेंदबाजी बेहतर करते हैं। अभी तक ठीक ठाक कह सकते हैं, क्योंकि 15 रन देके आपने बड़ा विकेट भी लिया है। এবং শিবশঙ্কর শুধু ভালো বোলিং নয়, ভালো ব্যাটিং নয়, ফিল্ডিং হিসাবেও ফিল্ডার হিসাবে খুব ভালো ফিল্ডিং করতে পারে। আর অনেক গুণের অধিকারী কিন্তু শিবশঙ্কর, হলদিয়ারি খেলোয়াড়। মাঝখানে চোট, সেখান থেকে আবার কামব্যাক, এবং সেখান থেকে ফিরে আসার পরে অন্তত ভালো বোলিং করছেন এই সিজনেও। ঝাড়গ্রাম জায়েন্টস টস হারার পরে তারা ব্যাটিং করছেন। প্রথম ওভারের শেষ বলে উইকেট এসেছিল শিবশঙ্করের হাত ধরে। चेक तो की जा रही है, सेफ बचा लिया गया। बेहतर फील्डिंग नदीम धनुरे के द्वारा, निश्चित रूप से अपनी टीम के लिए 3 रन बचाएं। गति नहीं देंगे, ये गति देते ही नहीं है। अब उस गति के अनुसार ही आपको खेलना पड़ेगा, उस गति का इस्तेमाल आपको करना पड़ेगा। कैसे कब कहाँ इस्तेमाल करेंगे वो आपने करना है, मगर ये गेंदबाज आपको गति नहीं देंगे। उस गति में आप फंस सकते हैं। काफी बेहतर गेंदबाजी, वापसी हुई है पहला ओवर के बाद। जिस तरीके से बहरमपुर लालबाग रॉयल्स ने वापसी की है, निश्चित रूप से इस टीम के ओनर हारून रशीद जी और खुश होंगे, खुश नजर भी आ रहे हैं। ডিপ এক্সট্রা কভার, যেখান থেকে ফিল্ডার ফিল্ডিং করলেন, তবে রান ইতিমধ্যে কিন্তু একটি এসছে। একটি রান হচ্ছে এমডি ইরফান, এমডি ইরশাদ, যাদের সামনে লক্ষ্য একটা বড় পার্টনারশিপ গড়ার। 3 বল থেকে এখনো পর্যন্ত 2টি রান। एक बार फिर से स्लोअर बॉल, यहाँ पे भी कनेक्शन नहीं है। सोमनाथ रोहिदास, साथ ही साथ भोलादास, जिस तरीके से झारग्राम क्रिकेट को आगे ले जाने का प्रयास किया। हर साल कुछ अलग करते हैं, और इस साल बीजीपीएल में पार्टिसिपेट करके उन्होंने दिखाया कि झारग्राम क्रिकेट को आगे ले जाना है। सोमनाथ रोहिदास खुद एक बेहतर क्रिकेटर, अभी वो क्रिकेट खेल नहीं रहे, मगर जब मौका मिलता वो खेलते हैं। ये कहाँ गई है, कितनी दूर गई है, ओवर बाउंड्री देकर गई है। इरफान के बल्ले से आता हुआ स्लो ओवर को पिक भी किया है, सीधा ओवर बाउंड्री के लिए डिपॉजिट किया है। थोड़ा सा डगआउट में खुशी का माहौल नजर आया है। पहली 4 गेंदे 3 रन, उसके बाद 5वें गेंद पे आई 6 रन। अब यहां से आखिरी बॉल बचेगा, 27 बन चुके हैं। देखिए किस अंदाज में खेला गया शॉट, बिल्कुल गति नहीं थी। मैं बातचीत ही कर रहा था, गति को आपको इस्तेमाल करना है, उनके ऑपोजिशन खेलना आपको। नो बॉल, इट्स अ नो बॉल। ज्यादा चालाकी आपके विपरीत जाती है। अब नो बॉल है तो फिर ये फ्री हिट आएगा। अब फ्री हिट आएगा, यहाँ पे आप कैसे खेलेंगे, क्या रणनीति रहेगी वो देखना पड़ेगा, क्योंकि इरफान के पास अब लाइसेंस है। वो बल्ला घुमाएंगे यहाँ पे, क्योंकि एक छक्का लगा चुके हैं ऑलमोस्ट। अब ये निकल जाएगी। उनके ओवर पिच बॉल थी ये, काफी बेहतर ओवर ये भी निकल गया। विकेट आई पहला ओवर में जरूर इनका, मगर काफी महंगा ओवर है। নিশ্চিতভাবে এই ওভারটা একটা বড় ওভার হলো, তবে শেষ বলে নো বল, যেখান থেকে কিন্তু ফায়দাটা তুলে ফেললেন। আর রিপ্লেতে আমরা দেখব কিভাবে শেষ বলে ফ্রি হিট বলে অসাধারণ একটা ওভার বাউন্ডারি এসেছিল। প্রথম ওভারে 14, দ্বিতীয় ওভারে 16, দু ওভারে 30 রান, যেখানে একটু উইকেট পেলেন। আর আমাদের স্পোর্টস পার্টনার এক্সপেক্ট স্পোর্টস, টাইগার অফ কলকাতার শক্তিকার সোহাগ। তবে এই ওভারটা সব থেকে ইম্পর্টেন্ট ওভার, সারপ্রাইজ ওভার। আর সারপ্রাইজ ওভারের কথা যখন আসে তো নিশ্চিতভাবে দিবাকরের কথা চলে আসে। কীভাবে সারপ্রাইজ ওভারে তিনি বোলিং করেছিলেন, একের পর এক সারপ্রাইজ এনে দিয়েছিলেন কিন্তু দলের জন্য। সারপ্রাইজ ওভার, প্রীতম আরজিত, বাংলারই আরেক দামাল বোলার।
प्रीतम मजीद के सामने पहली बॉल पे ओवर बाउंड्री आई है। इस बार इरशाद का बल्ला बोला है, इरशाद का बल्ला बोला। विकेट के पीछे कप्तान थोड़े से परेशान नजर आएंगे। पहला 2 ओवर थोड़ा शांत था, मगर इस समय पहली बॉल पे ओवर बाउंड्री किया, वो 16 से प्लस बना पाएंगे कि 5 रन प्लस हो जाएगा। पिटाई तो हो रही है। एजाज मंडरेला पहला ओवर में ठीक ठाक गेंदबाजी कर गए थे, वो उसके बाद फिर दूसरा ओवर में जब टी आए ने, तीसरा ओवर टी जब लेके आए, पिटाई उनकी हुई है। अब यहाँ पे देखिए पहली बॉल पे इनकी पिटाई, शॉर्ट पिच बॉल आसानी के साथ पिक किया और 6 के लिए डिपॉजिट किया है। তো এবার অনেকটা কিন্তু উইকেটটা ওপেন ছিল, আর বোলার প্রীতম মাজিদ সরাসরি একেবারে উইকেটে আঘাত হানলেন। ইউ মিস আই হিট। पहला वाला आपके नाम था, दूसरा वाला इनके नाम है। पहला वाला आपने बेहतर कर लिया, शॉर्ट पिच बॉल थी, 6 के लिए भेज दिया। उसके बाद जब दूसरी बॉल इनके पास आई, इन्होंने कहा कि नहीं यार आप कर सकते हो, मैं कर सकता हूं, आपने किया बेहतर काम तो मुझे करना पड़ेगा। देखिए जैसे विकेट आई ना, फिर विकेट आने के बाद ही विकेट के जो दौरान थोड़ा सा टाइम मिलता है, उनमें बातचीत हो गई सभी प्लेयर्स के बीच में। विकेट देख लेते हैं आप। प्रीतम मजीद, ये यॉर्कर कहा जाएगा, मगर ये फुल टॉस बनाने का प्रयास था, बैट पे लगती तो शायद ये भी ओवर बाउंड्री जा सकती थी। अब बल्लेबाजी के लिए गए कप्तान साहब, पूरी जिम्मेदारी कप्तान के कंधों पे होगी। अब वेस्ट बंगाल में पिछले 1 या 2 सीजन में जिस तरीके से सांटू खालसा ने बल्लेबाजी की है, आउटस्टैंडिंग बल्लेबाजी, मगर इस समय विकेट के पीछे एक शातिर कप्तान कहाँ पे लेंगे? ऑन साइड में इनका बेहतर जोन, वहीं शायद देखिए भेज रहे, वहीं बातचीत ही हो रही है। मगर सांटू खालसा एक ऐसे खिलाड़ी है जो 2 या 3 ओवर तक अगर रुक गए तो फिर आपके लिए परेशानी का सबब है। সান্টু কালসা আরেক হলদিয়ারি খেলোয়াড়, ডানহাতি ব্যাটার, তিনি ব্যাট করবেন। প্রীতম শেষ বলে যে উইকেটে গোড়ায় যেখান থেকে ফলস্বরূপ উইকেট এসছে তার হাত ধরে, এবার জায়গা বানিয়ে অপের দিকে সরে গিয়ে খেললেন, তবে ফিল্ডার ছিলেন। আর এখান থেকে প্রান্ত বদল ঘটলো। আর এই নিয়ে এখনো পর্যন্ত মোট রান সংখ্যা যদি আমরা দেখি 41, 3.3 ওভার অতিক্রান্ত। তবে সারপ্রাইজ ওভারে 3 বল থেকে 7 রান চলে এসছে। এই মুহূর্তে আমরা দেখতে পাচ্ছি ডাকআউটে সোমনাথ দাস, সন্তোষ দাস, যারা অন্তত রিল্যাক্সে আছেন। बेहतर गेंदबाजी, बेहतर वापसी हुई है। पहली बॉल पे ओवर बाउंड्री लगने के बाद विकेट आई, लगातार 2 सिंगल। 42 पे 3 है, चौथा ओवर प्रगति पर है। 7 ओवर का मुकाबला, ये है आपका सरप्राइज ओवर। पहली बॉल पे 6 लगाता, ऐसा लगाता, सरप्राइज ओवर पूरा हो जाएगा। वापसी करना जानते हैं, गति इस बार इन्होंने परिवर्तन करके दिखाया है। আর এখান থেকে যদি ওভার বাউন্ডারি আসে অন্তত শেষ বলে, তাহলে অন্তত চেষ্টা থাকবে সারপ্রাইজ পাওয়ার। তবে শেষ বলটা খুব গুরুত্বপূর্ণ। ওয়াইড এখনো সুযোগ রয়েছে, শেষ বলে অন্তত ঝাঁপাবেন। 5 বল থেকে এখনো পর্যন্ত 10টি রান চলে এসছে। আর 3.5 ওভার 44 ঝাড়গ্রাম জায়ান্টস দলের। এই ওভারের পরে আরো 3 ওভারে খেলা বাকি। ইরফান তবে খুব ভালো খেলছে, 9 বল থেকে 16 রান করে ফেলেছে এখনো পর্যন্ত। बेहतर कमबैक है ये। पहली बॉल पे ओवर बाउंड्री आने के बाद आप 11 रन पे ओवर खत्म करते हैं, साथ ही साथ एक विकेट भी आता है। 4 ओवर हुआ समाप्त, 4 ओवर समाप्ति पे कुल स्कोर बना है 45 रन 3 विकेट के नुकसान पर। 45 लॉस ऑफ 3। थैंक यू कॉम्बॉक्स। शक्ति का स्वैग ऐसे থ্যাংক ইউ কমবক্স। আমরা ডাগআউটে ভোলাদাকে একটু ডেকে নেবো। ভোলাদা, আমরা জানি যদিও ভোলাদা একটু কমই বলে, তবু ভোলাদা শুরুর দিকে 13 রানের একটা ওভার, তারপরে এই মুহূর্তে কোথাও যেন দ্বিতীয় ওভার একটু থমকে গেছিল, তবে 7 ওভার শেষে এই রানটা কোথায় দেখছো, কতটা এক্সপেক্টেড, কোন জায়গায় গেলে ভোলাদা এটা মনে হবে জয়ের জন্য ঠিক আছে?
আমরা প্রতিদিন দেখছি যে মর্নিংয়ের গেমগুলো একটু লো স্কোরিং হচ্ছে, সেই জায়গা থেকে আমাদের এখনো পর্যন্ত যেভাবে প্লেয়াররা ব্যাটিং করছে ঠিকই আছে, কোনো টার্গেট নয়, একটা ভালো স্কোর হলে আমরা চাইছি যে একটা মোটামুটি একটা স্কোর হোক যেটা আমাদের বোলাররা ডিফেন্ড করতে পারবে। ओके थैंक यू ओवर टू कॉम बॉक्स। थैंक यू सुरजीत। बातचीत हो रही है, सिंगल नहीं दूसरा भी भाग गए हैं। थोड़ा सा धीमा क्षेत्र रक्षण आप कह सकते हैं, एक नहीं दो भाग जाएंगे और इस टीम के पास इतनी काबिलियत है। बल्लेबाजी देखिए, गुड्डू आने वाले हैं, आने वाले आशीष महरोल वहाँ पे। और काफ़ी बेहतर बात कही टीम के ओनर ने कि रोहिदास साहब ने कि रन्स ठीक ठाक बने हैं, हम कोशिश जो किए थे उनके आसपास पहुंच चुके हैं। अब अंतिम समय तक खेलना है, फिनिश अच्छा करना है। এবার ঘুরিয়ে দিয়েছেন ব্যাকওয়ার্ড স্কোয়ার লেগের দিকে, ছুটছেন ফিল্ডার, তবে এখান থেকে শেষ রক্ষাটা হয়নি, বাউন্ডারি চলে এলো। এবং এই মুহূর্তে দেখো আমরা সেই ছবিটা দেখতে পাচ্ছি, সুতনুকে দেখতে পাচ্ছি আমরা ডাক আউটে। একটু আগে সোমনাথ বলছিলেন যে গত দুদিন অন্তত প্রথম ম্যাচে শুরু দিকে এত রান আসেনি, যেখান থেকে আমরা কিন্তু অন্তত বেশি রান করছি। জায়গা করে অরক্ষিত অঞ্চল, গ্যাপ, সেখান থেকে বাউন্ডারি, ফিল্ডারের চেষ্টা, কিন্তু সেই চেষ্টাটা বিফলে গেছে। সৌভিক দত্ত ছিলেন ফিল্ডার, তবে ইরফান 23 রানে পরাজিত। প্রত্যেকটা বলে যেন বড় রান করার একটা মরিয়া প্রচেষ্টা করতে হবে। গ্যাপটা একটু যেন বদল করেছে, তবে যেটা আভাস অন্তত আমরা পাচ্ছি এই মুহূর্তে দেখতে পাচ্ছি ডাকআউটের সেই চেহারা। সুতনু খুব উল্লসিত, কারণ দল অন্তত একটা বড় রান করার জন্য তারা এগিয়ে যাচ্ছে। सांडू खालसा स्ट्राइक पे, मंडरेला के सामने। मंडरेला के सामने अपील जोरदार की जा रही है। अब थ्रो भी ठीक ठाक था शायद, लेग बाय कैसा अंपायर द्वारा। इतनी गति थी कि समझ ही नहीं पाए बल्लेबाज। नहीं, आप कॉट बिहाइंड की जो रिव्यू वो ले नहीं सकते हैं, वो आपके पास होता नहीं है। इरफान 13 गेंदें 24 आउट, काफ़ी बेहतर पारी खेल रहे हैं इरफान। इस गेंदबाज को अगर मैंने पिछले 2-3 साल पहले देखे होंगे अभी तक, काफ़ी तेज़ गति भी करते थे, मगर अब उनके पास बदलाव भी है, काफ़ी बदलाव किया है। तेज़ गति के साथ बोल्ड करते हुए मैंने कई बार देखा है, क्लीन बोल्ड। सबसे ज़्यादा अगर किसी टेनिस बॉल में किया होगा तो शायद इसका नंबर ऊपरी क्रम में ही आएगा। আর ইজাজ ম্যান্ডেলের কথা যখন আসে, তবে ওয়াইড করে বসলেন হোসেনজি দত্তর সংকেতটি চলে এলো। আর এখান থেকে রান এখনো পর্যন্ত 4.4 ওভারে সংগৃহীত হয়েছে 54। 12 রান প্রথম ওভারে 4 রান দিয়েছিলেন ফিল্ডিং দল, তারা কিন্তু ডিআরএস নিয়েছেন ওয়াইডের জন্য। তো ব্যস্ত থাকতে হবে টিভি আম্পায়ারকে। টস জেতার পরে প্রথমে ফিল্ডিংয়ের সিদ্ধান্ত বহরমপুর লালবাগ রয়্যালসের, এবং গত দুদিনও আমরা দেখেছি প্রত্যেকটি দল যারা টসে জিতেন তারা ফিল্ডিং করেছেন ম্যাক্সিমাম ক্ষেত্রে। তবে আজকের এই মুহূর্তে কিন্তু ঝাড়গ্রামের রান সংখ্যা যেভাবে এগোচ্ছে, একটা লাস্ট দুটো ওভারে আরও বেশি তারা আক্রমণাত্মক খেলবেন, এটা নিশ্চিতভাবে বলা যেতে পারে। এবং ডাকআউট থেকে একটা বার্তা গেল, এখন থেকে কিন্তু গিয়ারটা চেঞ্জ করতে হবে। ডিসিশন পেন্ডিং, ইটস এ ফেয়ার ডেলিভারি, সিদ্ধান্ত চলে এলো, ইটস এ ফেয়ার ডেলিভারি। এই ওভারের আর একটি বলে খেলা বাকি, তবে নিশ্চিতভাবে এজাজ ম্যান্ডেলা এখনো পর্যন্ত ভালো বল করে গেছে। 2 ওভারে
আর তার কোটার একটি বলে খেলা তার বাকি, একটি বল করতে তার বাকি রয়েছে। তো ইরফান 14 বলে 24, এবার ঢুকিয়ে দিলে স্টপ স্টাম্পে বাইরের বল জায়গা করে ডি পয়েন্টের উপর দিয়ে সরাসরি পাঠিয়ে দিয়েছেন মাঠের বাইরে, 4টি রান চলে এলো। আর শেষ বলে আক্রমণ, যে বার্তাটা, যে সন্দেশটা অন্তত ডাকআউট থেকে গেছিল, সেই বার্তাটা অন্তত ব্যাটারদের কাছে পৌঁছেছিল, সেটা যারা জানেন যেখান থেকে গিয়ার চেঞ্জ করতে হবে। অফ স্টাম্পের বাইরে রাইজিং বল অপের দিকে সরে গিয়ে ধাওয়া করে যেভাবে খেললেন, পয়েন্ট ফিল্ডারের মাথার উপর দিয়ে খুব সহজেই বাউন্ডারি বাইরে চলে গেল। पांच ओवर में 57 बने हैं, 12 का रन रेट अब बना रहे हैं। अब आखिरी 2 ओवर में कम से कम 20 तो और आने चाहिए। अब आएगा कितना देखना पड़ेगा। प्रीतम मर्जीत एक और ओवर। आवाज आइए, आते के साथ ही विकेट आया है। विकेट नंबर 14 है ये, कप्तान को जाना पड़ेगा वापस। बड़ी विकेट है ये, प्रीतम मर्जीत आते के साथ ही विकेट लिया है। काफी बड़ी विकेट आप मान सकते हैं। प्रीतम मर्जीत को क्यों दूसरा ओवर दिया गया ये आपके सामने नजर आया है। आते के साथ ही बड़ी मछली जाल में फंसाया है। समरदीप खालसा, सांटू खालसा के नाम से मशहूर ये खिलाड़ी 4 गेंदों पे 2 बना के वापस जा रहे हैं। मगर अच्छी चीज ये है झारग्राम के लिए अभी भी इरफान मौजूद है। विकेट देख लेते हैं हम। ऑफ स्टंप के बाहर लगी थी और अंपायर ने कहा कि OUT जाना पड़ेगा वापस। প্রীতম যখনই আসছে তখনই কিন্তু উইকেট পাচ্ছে, আর সারপ্রাইজ ওভারে এসেই যেখানে উইকেট পেয়েছেন আবার এসেও কিন্তু উইকেট পেলেন। আবার একটি বড় উইকেট সান্টু কালসাকে ফেরত পাঠালেন। তবে নিশ্চিতভাবে উইকেট পড়ুক বা না পড়ুক, এখান থেকে ঝাড়গ্রাম জায়েন্টস তারা যে ঝাঁপাবে রানের জন্য সেটা বলা যেতে পারে। জয়, সুমন নায়েক তিনি মাঠে এলেন। তিনি কি পারবেন আজকে নায়ক হতে? নায়ক হতেই হবে। আপিল করছেন প্রীতম, তবে এই আপিলে কর্ণপাত করেনি এখনো পর্যন্ত। এই ওভারের দিকে যদি আমরা নজর রাখি, শুরুতে উইকেট এনে দিয়েছিলেন প্রীতম মার্জিত। बेहतर गेंदबाजी है ये, बेहतर गेंदबाजी आप कह सकते हैं। 57 पे 4 हो चुका है। सुमन अभी बल्लेबाजी के लिए आए हैं। फुल टॉस बॉल कहां जाएगी, कितनी दूर जाएगी, पीछे फील्डर मौजूद। अब इतना आसान सा कैच कौन छोड़ता है? सौभिक दत्तोते फील्डर। काफी आसान कैच था, अच्छे फील्डर हैं, नाखुश होंगे जरूर। एक बड़ा विकेट हो सकता था ये। जाल में एक और मछली को फंसाया था। ये देखें, ओ थोड़ा सा मिस मैच हो गया ये। बेहतर कोशिश प्रीतम मर्जीत के द्वारा, अच्छी गेंदबाजी कर रहे हैं ये यंग टैलेंट। पिछला BGPL में भी काफी बेहतर गेंदबाजी की थी इन्होंने। इस बार ऑप्शन के काफी बाहर और विकेट के पीछे जो कप्तान है ना, वो जान रहे कि कब रिव्यू लेना है। एक रिव्यू लिए थे, वो सक्सेसफुल हुआ है उनका। देखिए झारग्राम जायंट्स से अगर टीम की बात करें, एजाज कुरैशी 5 पे 5 गए हैं, 2 पे 6 बना के दीपक यादव आउट हुए हैं, 6 पे 10 बना के इरशाद गए हैं बाहर, 15 पे 28 बना के अब भी इरफान मौजूद है। अब भी इरफान मौजूद है। कैच का कॉल यहाँ पे अब अगले मैच के लिए पहुंच चुके हैं अमित दा, नॉर्थ कोलकाता टीम के ओनर। पिछला सीजन उनका काफी बेहतर था। आपको नजर आएंगे अगले मैच में श्रेयस कदम।
তবে এখনো পর্যন্ত এই ওভারটা যথেষ্ট ভালো ওভার। তবে এখান থেকে অফের দিকে সরে গিয়ে জায়গা করে উঁচু শট ঠিকানায় পৌঁছে দিয়েছে। আর এটা চাইছিলেন, জানেন এখান থেকে বড় শটে যেতে হবে এবং সেটাও করে দেখালেন সুমন। সুমন নায়ক অপের দিকে সরে গিয়ে জায়গা করে যেভাবে পাঠিয়ে দিলেন মাঠের বাইরে। তো ঝাড়গ্রাম জায়ান্টসের পক্ষে এই রানটাও কিন্তু খুব ইম্পর্টেন্ট। দুজনকেই এইভাবে হাত খুলে মারতে হবে, অন্তত একটা লড়াইয়ের দলকে পৌঁছে দিতে হলে। 5.5 ওভার অতিক্রান্ত 66। এই ওভারের পরে আর মাত্র একটি ওভার, অর্থাৎ 7 বল বাকি রয়েছে। एक और वाइड ऑफ स्टंप की, सॉरी लेग स्टंप के बाद डाली बॉल, ये विकेट दिखा रहे हैं आपको और परेशान हो रहे हैं आप। सुमन का ये शॉट ऐसा लगा कि चाह रहे हैं बल्लेबाजी करना है, काफी बेहतर बल्लेबाज है ये। डेथ ओवर में क्यों उसे आशीष महरोल से पहले भेजा गया, वो चीज टीम मेंटर या फिर बात करें टीम ओनर की सोच थी, कप्तान की सोच थी। लेफ्टी राइटी कॉम्बिनेशन को बेहतर बरकरार रखना चाहते हैं, इसी वजह से शायद भेजा गया उनको ऊपर। আবারও জায়গা করে এবং ওভার বাউন্ডারি। এবং এই ওভারে যেভাবে আমরা দেখলাম দুটো ওভার বাউন্ডারি চলে এলো। আর এই মুহূর্তে সন্তোষ দাসকে দেখতে পাচ্ছি একটু হলেও রিল্যাক্সে আছেন। সোমনাথ রুই দাস, সুতনু, যারা অন্তত একটু হলে রিল্যাক্সে আছেন, কারণ এই ওভারে দুটো ওভার বাউন্ডারি এসছে। তবে প্রীতম মাঝি ডে 3 বিজিপিএল 0.2। তবে শেষ ওভার খুব গুরুত্বপূর্ণ, পরিবেশ পরিস্থিতি যেটা বলে অন্তত বড় রান করার। সৈয়দ জহের তিনি বল করতে এসছেন। फॉलो कर लें क्रिकेट का और एक्शन देना चाहते हैं, देखना चाहते हैं आप, तो देखिए फ्रॉम गली टू ग्लोरी का अगर एक्शन आपको देखना और भी सारे अपडेट जानने हैं तो आप इंस्टाग्राम पेज को फॉलो कर ले आयुष रॉकर्स का, फेसबुक पेज को फॉलो कर ले, सब्सक्राइब कर लें आयुष रॉकर्स यूट्यूब चैनल को। इस बार ऊंची गई है, अब फ्री हिट है तो फिर फायदा तो मिलेगा नहीं विकेट का, बट अच्छी चीज़ ये कि ओवर बाउंड्री गई नहीं, वापसी कर ली है। सैयद जौहर ने मलिंगा के नाम से जाने जाते हैं, एक्शन भी कुछ उसी अंदाज का होता है। 75 4, 7वां ओवर प्रगति पे है, आखिरी ओवर डालने के लिए आए ये। তবে ইরফানের প্রশংসা করতে হবে, আজকে যেভাবে ওয়ান ম্যান আর্মি হিসাবে লড়াইটা করছেন, 18 বল থেকে 30 রান করেছেন সুমন, শেষের দিকে এসেই ভালো ব্যাটিং করছেন। সত্যি চোখে দেখবার মতো শট, এই শটগুলো দেখার জন্যই তো মাঠে আসা। আর এই শট দেখার পরে দর্শকরা কিন্তু তৃপ্তি পেয়েছেন। এই শট একবার নয় বারবার দেখতে ইচ্ছে করে, এখনো পর্যন্ত সেরা শট সুমনের ব্যাট থেকে। सुमन ने वो जो विकेट गिरने के बाद सांटू खालसा के बाद आए, ऐसा मानो ये फासला ही तय कर गए। जितने सारे छक्के लगे इनके बल्ले से, इतना आसानी के साथ भेजा है, क्या कमाल की बल्लेबाजी। एक और आएगा क्या, बिल्कुल आएगा, फुल टॉस बॉल, एक और ओवर बाउंड्री आता हुआ। कप्तान से कहीं ना कहीं गलती हो गई है, अब गलती हुए है क्या ये सवाल अब पूछा जाएगा बाद में, बट रन देखें आप 87 से सीधा। शामराज खान आनंदपुर का ये छोटा चेतन है। इस बार गति परिवर्तन कर ली इन्होंने,
आनंदपुर का ये खिलाड़ी। अब 100 के आसपास है ये टीम। बेहतर गेंदबाजी, पार्टनरशिप देखिए, 9 गेंदों में 30 रन की पार्टनरशिप, जिनमें से 6 में 25 सुमन ने बनाए हैं, 3 पे 2 इरफान ने, बट सुमन आउटस्टैंडिंग यार। आज जरूर खुश हो रहे होंगे सोमराज दा ने, जिस तरीके से इन्होंने सुबह से लेके शाम तक, यानी बचपन से लेके अब तक इस बार भी फुल टॉस बॉल, मगर एलिवेशन मिल नहीं पाया है। विकेट के एक और विकेट आएगा। नदीम धनूरी আর উইকেটের পতন হলো, উইকেটের থেকে রানের বেশি জরুরি। তবে সুমনের কথা বলতে হয়, ইরফানের কথা বলতে হয়, যেভাবে পার্টনারশিপ গড়লো, অন্তত দলকে একটা লড়াই জায়গায় কিন্তু পৌঁছে দিল। 19 বল থেকে 30 রান, আর যেখানে নাদিমের হাতে ক্যাচ। এবং বিশেষ করে সুমনের কথা বলতে হয়, সাম্রাজ্যের হাত ধরে তার উঠে আসা, স্বপ্ন দেখা, এবং আজকে বিজিপিএলের মতো একটা বড় মঞ্চে যে একটা ঐশ্বরিক ইনিংস, অকল্পনীয় ইনিংস খেলেন, সেটা অনেক দিন মনে থাকবে। এবং বিশেষ করে দেখো সুমনের এই রানটা কিন্তু কতটা গুরুত্বপূর্ণ। নতুন ব্যাটার মাঠে এসছেন, একেবারে খেলার অন্তিম পর্বে চলে এসছে। শিবশঙ্কর 2 ওভার 30 রান 1 উইকেট, এজাজ ম্যান্ডেলা 2 ওভার 15 রান 1 উইকেট, প্রীতম একের পর 2টো উইকেট পেয়েছেন। এটাও যেন স্বস্তি জয়ের কাছে, কারণ যেখান থেকে উইকেট চলে এলো আর নিজের বলেই নিজে ক্যাচ ধরলেন। देखिए नाखुश होंगे जरूर अपने आप से, क्योंकि जिस ओहदे के ये गेंदबाज है उस हिसाब से गेंदबाजी नहीं हुई है। काफ़ी बेहतर टीम नजर आई, लालबाग बहरमपुर लालबाग रॉयल्स, मगर उस तरीके से परफॉर्मेंस गेंदबाजी से रहा नहीं है। बट अब बल्लेबाजी की बारी है। देखिए पहले विकेट देख लेते हैं आप इनका, काफ़ी ऊंची गई थी, खुद गेंदबाज वहाँ पहुँच चुके थे। एक एक रन की कीमत मालूम होगी, मगर सुमन की तारीफ होगी, सुमन की तारीफ होगी। तारीफ योग की है उन्होंने बल्लेबाजी। सोमराज खान आज बिल्कुल खुश हो रहे होंगे, क्योंकि सुबह से लेके शाम तक उन्होंने, और बचपन से लेके आज तक उनके पीछे मेहनत की उन्होंने। তবে তার পরিশ্রম যে আজকে সার্থক রূপ নিয়েছে সেটা বলা যেতে পারে। আর আজকে যেভাবে ব্যাট করে গেল, তবে রাজা দেখো লাস্ট 2টো ওভারে যেভাবে রান এসছে, 5 ওভারে 57, আর সেখান থেকে আমরা দেখলাম লাস্ট 2টো ওভারে কিন্তু অনেকগুলো রান চলে এলো। 31 রান স্কোর কার্ড দিকে যদি আমরা নজর রাখি, এজাজ কুরেশি 5 বল থেকে 5 রান, দীপক 2 বল থেকে 6 রান, ইরশাদ 10 রান করেছেন 6টি বল খেলে, ইরফান 30 রান করেছেন 19টি বল খেলে, শান্টু কালসা 2টো রান করেছেন 4টি বল খেলে, এবং সুমন নট আউট থেকে গেলেন, আজকে যেন এটা নায়ক হয়ে গেলেন, 7 বল থেকে 26, আর মন্টু 1টি বল খেলে কোনো রান করতে পারেননি। সব মিলিয়ে 6 উইকেটে 88 রান ঝাড়গ্রাম জায়ান্টস দলের। বোলিং বিভাগের দিকে যদি আমরা নজর রাখি, বোলাররাও যেভাবে কামব্যাক করেছে, শিবশঙ্কর 2 ওভার 30 রান 1টি উইকেট, ইকোনমি 15, ইজাজ ম্যান্ডেলা 2 ওভার 15 রান 1টি উইকেট, ইকোনমি 7.5, প্রীতম মার্জি 2 ওভার বল করেছেন 27 রান দিয়েছেন, 2টি উইকেট পেয়েছেন, 13.50 ইকোনমিতে বল করেছেন। সৈয়দ জাহের 1 ওভার 15 রান 2টো উইকেট। আর প্রথম থ্যাংক ইউ কমবক্স। এই মুহূর্তে আমরা আমাদের সঙ্গে সুমিত কর্মকার, সুমিতকে পেয়েছি। সুমিত, এত সুন্দর একটা প্ল্যাটফর্ম যেখানে তরুণ তুর্কি খেলোয়াড়, তাদের সাথে যারা অভিজ্ঞতায় পরিপুষ্ট, তাদের জন্য একটা দুর্দান্ত প্ল্যাটফর্ম বিজিপিএল 0.2, কি বলবে? খুব ভালো অ্যাটমসফিয়ার, আর তরুণদের জন্য ভালো, বেঙ্গলের প্লেয়ারদের জন্য ভালো। তো যেখানে প্রশ্ন ছিল যে বেঙ্গলে কোথাও না কোথাও বোলার উঠে আসছে না সেইভাবে, তবে বিজিপিএলে যেভাবে আমরা প্রত্যেকটা বোলার নিজেদেরকে উজাড় করতে দেখছি, তো কোথাও কি ভবিষ্যতে দেখছো বেঙ্গল বোলাররা রিপ্রেজেন্ট করছে? হ্যাঁ, অনেক ভালো ভালো বলার আছে, এখন সব ভালো বলার আছে। আর সব মিলিয়ে কোথাও কি এটা ফিল আসছে, কোথাও একটা আন্তর্জাতিক স্তরের আন্তর্জাতিক স্টেডিয়ামে আমরা খেলছি, মনে হচ্ছে না ইডেনে বসে আছি আমরা? হ্যাঁ, ইন্টারন্যাশনালের মতনই ফিলিং দিচ্ছে আর কি। ওকে, থ্যাংক ইউ সুমিত, বেস্ট অফ লাক।
এখান থেকে সরাসরি আমরা কমেন্ট্রি বক্সে যাব এবং তারপরেই টস। ওভার টু কম বক্স। वेलकम बैक। फिर से एक बार स्वागत आप सभी का। दूसरे पारी की शुरुआत होगी। टारगेट मिला है बरहमपुर रॉयल्स को। बरहमपुर लालबाग रॉयल्स 89 बनाने होंगे जीतने के लिए 42 गेंदों से। कमाल का ये सफर अभी तक रहा बीजेपीएल सीजन 2। खूबसूरत आगाज 4 तारीख को, फिर 5 और आज 6 तारीख, यानी तीसरा दिन आप देख रहे हैं एमजीआर स्पोर्ट्स एकेडमी से लाइव एंड एक्सक्लूसिव आइस रॉकेट्स यूट्यूब पे। शेयर करें, लाइक करें, सब्सक्राइब करें। और अगर देखा जाए पहले इनिंग की अगर बात करें पारी की, इरफान ने जिस तरह से पारी खेले अंडर 23 कैटेगरी से आते हैं और टीम जिसके बदौलत एक अच्छा टोटल सेट किया है। अब देखना होगा किस तरह से पीछा करते हैं बरहमपुर। दो सलामी बल्लेबाज इस वक्त आप देख रहे हैं। खोकन हलदर टीम के कैप्टन बैटिंग के लिए अंदर पहुंच रहे हैं, साथ में विपुल। टीम चाहते हैं शुरुआत बेहतर हो। आप सभी का फिर से एक बार हार्दिक स्वागत है एमजीआर स्पोर्ट्स एकेडमी का ये खूबसूरत मैदान। पारी की शुरुआत करेंगे विपुल और साथ में खोकन हलदर। 7 ओवर
एक शानदार टोटल कैसे पीछा करेंगे वो देखना होगा। और क्या गेंदबाजी रहती है झारग्राम जायंट्स है। और ये खूबसूरत ट्रॉफी, कौन होंगे इसके हकदार? चमचमाता हुआ ट्रॉफी। और 16 टीम मेहनत कर रहे हैं इस टूर्नामेंट में, इस ट्रॉफी के लिए, इस खिताब के लिए। कौन होंगे इसके हकदार? फिलहाल ड्रोन कैमरे के माध्यम से खूबसूरत नजर आपके सामने पेश कर रहे हैं। एमजीआर स्पोर्ट्स एकेडमी, एक अलग ही फीलिंग्स आती है जिस तरह से आप देख रहे हैं कंटिन्यू। हेलो, सो शुरुआत कर चुके हैं। पहली बॉल पे आसानी से 2 रन भागे दोनों बैटर खोकन हल्दर, विपुल मंडल। टारगेट 89, बॉलिंग कर रहा है पहला बॉल सुमित कर्मकार। अच्छा बैटल होगा डे 3 मैच नंबर 1। एक तरफ बरहमपुर लालबाग रॉयल्स, एक तरफ झारग्राम जायंट्स। 2 बेहतरीन टीम आमने सामने। सामने तैयार स्ट्राइक पे खोकन हल्दर, चल पड़े सुमित। कदमों के इस्तेमाल, बहुत ही बेहतरीन फुटवर्क, आगे निकलकर कवर के क्षेत्र में मिला छक्का खोकन हल्दर। कितना बेहतरीन फुटवर्क देखिए, आगे निकलकर जिस तरह से बॉल की लाइन को रीड किया, आसानी से हासिल किए 6 रन खोकन हल्दर। ओवर की अगली बॉल, लो फुल टॉस बॉल, एरिया चुना इस बार डीप स्क्वायर लेग पे, पीछे फील्डर मौजूद है, सिंगल ही आएगा। 2 की मांग कर रहे हैं लेकिन मना के विपुल कह रहे रुकिए जरा। शुरुआत ठीक ठाक मिला है, अभी तक 3 बॉल से 9 रन। सुमित कर्मकार पहली बॉल से 2 रन, फिर 6 रन, फिर सिंगल। एक तरफ खोकन हल्दर 3 बॉल से 9। पहली बॉल फेस करेंगे इस पारी में विपुल मंडल। आशीष मेहरू लगातार बातचीत कर रहे हैं अपने साथी खिलाड़ी से, कहाँ कैसे प्लानिंग होनी चाहिए फील्डिंग में। सामने तैयार विपुल, लेफ्ट हैंड बैटर। लो फुल टच बॉल, हल्की सी अपील, लेकिन सुमित गए नहीं अपील में। सिंगल मिला, शायद बल्ले का किनारा लगा हो इसीलिए वो समझ गए थे अपील जाने की कोई जरूरत नहीं है। सिंगल आता हुआ। चार बॉल 10 रन अभी तक। जिस तरह से शुरुआत मिली है चाहेंगे इसे कंटिन्यू रखें। सुमित चाहेंगे विकेट निकाले शुरुआत में। एक बार फिर सबको याद दिला दूं, पहले पारी में जिस तरह से बैटिंग की इरफान, आउटस्टैंडिंग इनिंग्स। खोकन हल्दर, इनका रंग अलग है, इनका अंदाज अलग है।
हर तरफ शॉट खेलते हैं। एक और हवाई हमला, एक और छक्का। ओवर की आखिरी बॉल, अब 16 आ गए। 16 फ्रॉम 5 बॉल्स, 5 बॉल से 16, ये वो छक्का। बैटिंग स्टाइल इनकी देखिए आप, अंदर के स्टंप से थोड़े से अंदर और एरिया चुनना मिड विकेट पे। बेहतरीन छक्का। स्कोर जा पहुंचा अब 16 रन, 5 बॉल इस ओवर में। 7 ओवर का मैच, D3 पहला मुकाबला। अगर पहले 2 दिन की बात करें, पहले दिन साउथ कोलकाता वॉरियर्स क्वालिफाई किए। सैंतीस बॉल से चाहिए 73 जीतने के लिए, फासला कम कर रहे हैं। रिवर्स की कोशिश, अच्छी वापसी, कोई रन नहीं इस बॉल से। ओवर की समाप्ति, 1 के बाद 16, कोई विकेट नहीं। 16 फ्रॉम फर्स्ट ओवर। एक तरफ कोकन हल्दर 4 बॉल से 15। चलते हैं अब सीधे टॉस की तरफ। নমস্কার। দিনের দ্বিতীয় ম্যাচ আমরা দুটো দলকে পেয়ে গেছি। একদিকে নর্থ কলকাতা প্যান্থার্স, তাদের ওনার অমিত সরকার রয়েছেন, সাথে ক্যাপ্টেন গোপাল সিং। অন্যদিকে আমরা শ্রী পূর্ণেন্দু বারিক স্যারকে পেয়েছি এবং তার সাথে সাথে মেদিনীপুর ম্যাভেরিক্সের ক্যাপ্টেন সৌগত মান্না। একই সাথে এই টুর্নামেন্টের মূল অর্গানাইজার মিস্টার রাজ জয়সওয়াল, তিনিও রয়েছেন। আমরা টস কয়েন একবার শো করতে চাইবো। টস বক্স ওপেন হবে এবং টস কয়েন BGPL আয়ুষ রকার্স। তো কল করতে হবে, হয় BGPL, আদারওয়াইজ আয়ুষ রক। কে স্পিন করবেন? ওকে, স্পিন থাকবে নর্থ কলকাতা প্যান্থার্সের তরফ থেকে, কল থাকবে মেদিনীপুর ম্যাভেরিক্স। BGPL is the call and here it is BGPL. So মেদিনীপুর ম্যাভেরিক্স won the toss. স্যার সিদ্ধান্ত কি হবে? আমরা সৌগতর কাছেই চলে যাবো এরপর। টসের বস, আমরা কয়েনটা তুলে দেবো আপনার হাতে। সৌগত, সিদ্ধান্ত কি হবে? ফিল্ড ফার্স্ট। কেমন লাগছে পরিবেশ, কেমন লাগছে আয়োজন? খুব ভালো পরিবেশ, মানে টেনিস ক্রিকেট, এত সুন্দর মাঠে টেনিস ক্রিকেট এর আগে আপাতত খেলিনি, তো এটা পুরো ইন্টারন্যাশনাল ফিলিংস লাগছে, খুব ভালো। তো আর কথা বাড়াবো না আমরা, কারণ ম্যাচটাও চলছে। তো এখান থেকে আমরা টস রিপোর্ট জানিয়ে দেবো আপনাদের প্রত্যেককে। মেদিনীপুর ম্যাভেরিক্স তারা টসে জিতেছে এবং প্রথমে ফিল্ডিং করার সিদ্ধান্ত নিয়েছে, অর্থাৎ আমন্ত্রণ জানিয়েছে ব্যাটিং করার জন্য নর্থ কলকাতা প্যান্থার্সকে। এখান থেকে সরাসরি কম বক্সে। थैंक यू सो मच सुमंतोदा। अगले मैच की अगर बात करें, टॉस जीता मेदिनीपुर मैवरिक्स, फैसला किया बॉलिंग करने का। चलते हैं मैच में। पहले ओवर के बाद 16, कोई विकेट नहीं। आशीष मेहरुल आए बॉलिंग के लिए और कमेंट्री बॉक्स से मेरे साथ जुड़ेंगे समरेशदा। वेलकम समरेशदा। অনেক ধন্যবাদ আবাপুল, স্বাগত প্রত্যেককে আরো একবার MGH স্পোর্টস একাডেমি গ্রাউন্ডে। Mitchell Brothers and Durgesh Mishra presents BGPL 0.2 Day 3 Group C প্রথম ম্যাচ। বহরমপুর লালবাগ রয়্যালস তারা একদিকে, অন্যদিকে ঝাড়গ্রাম জায়ান্টস। 89 রানের লক্ষ্যমাত্রা নিয়ে ব্যাট করছে বহরমপুর লালবাগ রয়্যালস এবং শুরুর দিকে প্রথম ওভারটা নিঃসন্দেহে তাদের জন্য ভালো গেল। 16 রান এসছে সেখান থেকে। आशीष मेहरुल फिर से तैयार एक बार बॉलिंग के लिए। सामने विपुल मंडल उठाकर खेला है, बॉल हवा में है, फील्डर पीछे है मौजूद, हाथ लगी है। कमाल का एफर्ट, आउटस्टैंडिंग एफर्ट। अब देखना होगा क्लियर है या नहीं। बहुत अच्छी कोशिश मानतू, जिस तरह से इन्होंने एफर्ट लगाया, आउटस्टैंडिंग। और कई सारे अच्छी फील्डिंग हम लोगों ने देखा है। एफर्ट आपको लगाने होंगे, अगर आप इस तरह से एफर्ट देते हैं टीम खुश होंगे। एक बार अंपायर कंफर्म करना चाहेंगे क्लियर सेव है या नहीं। सबकी निगाहें इस वक्त स्क्रीन पे, एफर्ट की दाद देने होंगे। একদমই আবাপুল, দুর্দান্ত একটা প্রচেষ্টা এবং তার জন্য নিঃসন্দেহে সাধুবাদ জানাতে হবে।
আসিস মেহেরুল আইকন খেলোয়াড়, তাকে আনা হয়েছে বলে। নজর থাকবে নিঃসন্দেহে এই ম্যাচে খোকনের উপর। ये वो एफर्ट्स, ये वो प्रयास, विपुल ने शॉट लगाया था, फील्डर पीछे मौजूद हवा में थे पूरे तरीके से। कमाल की एफर्ट, एक्सलेंट एफर्ट। देखना होगा क्लियर क्या है, अंपायर का फैसला क्या आता है, लेकिन पहले मौके में उन्होंने अपना काम कर गए। अब दूसरे मौके में बॉल कहाँ थी वो चेक कर रहे हैं, बॉल क्या रोप तक गई थी या फिर रोप के अंदर, लेकिन अभी तक ऐसा लग रहा है शायद रोप के अंदर है बॉल। अब बॉल वो कहाँ से उठाए वो चेक कर रहे हैं, क्योंकि अभी तक तो सही है, बाहर चल रहे हैं। और देखिए समझबूझ के साथ अंदर जाकर बहुत अच्छी सेव, कमाल की एफर्ट। और तारीफ करने होंगे कैमरा वर्क, जिस तरह से हर एंगल से दूध का दूध और पानी का पानी कर गए, कोई डाउट नहीं, बहुत अच्छी फील्डिंग। একদম এই এফোর্টগুলো দেখার জন্য আমরা ওয়েট করে থাকি আবাপুল। মান্তু মাহাকুর অনবদ্য একটা প্রয়াস এবং নিঃসন্দেহে আন্তর্জাতিক মানের মাঠ, আন্তর্জাতিক মানের ফিল্ডিং এফোর্ট, ব্যাটিং বোলিংয়ের পাশাপাশি সবসময়ই একটা আলাদা নজর কাড়ে, সেটাই আমরা দেখছি। খোকন হালদার এখনো পর্যন্ত স্ট্রাইক রেট যদি তুমি দেখো 300 স্ট্রাইক রেটে ব্যাট করছেন, অর্থাৎ স্বাভাবিক যেটা মেজাজ খোকন হালদার, সেই মেজাজটা বজায় রেখেছেন। একটাই রান এসছে দুটো বল থেকে দ্বিতীয় ওভারে। পরবর্তী ম্যাচে একদিকে থাকবে মেদিনীপুর ম্যাভরিক্স, অন্যদিকে নর্থ কলকাতা প্যান্থার্স। ये बहुत ज़रूरी है, शुरुआत में आप रन के लिए कोशिश करें, और कोकन हल्दर जानते हैं स्टार्ट जो मिला उससे बनाए रखेंगे। 17 अभी तक, 1 ओवर 3 बॉल। পরের বল নিয়ে আশিস মেহেরুল এমজিআর স্কুল প্রান্ত থেকে দৌড় শুরু করছেন। আবারও লফটেড শট খেলার চেষ্টা খোকন হালদার, এদিকে মিস টাইমিং, হাওয়াই বল ক্যাচ হতে পারে, উইকেট, গুরুত্বপূর্ণ উইকেট। এবং আশিস মেহেরুল তিনি অন্তত ব্রেক থ্রু দিলেন, যেটা দলের প্রয়োজন ছিল। 7 बॉल से 15 बनाकर आउट हुए खोकन हल्दर। शुरुआत तो अच्छा रहा, लेकिन तारीफ करने होंगे जिस तरह से वापसी कराए आशीष मेहरुल, पहला विकेट अपने नाम किया कैप्टन। अब डग आउट में ये वो विकेट फिर से एक बार देखना चाहेंगे, आगे निकले, अच्छा रीड किया था लेकिन दूरी प्राप्त नहीं कर पाए, और सामने फील्डर मौजूद थे राजू रॉय, गुड्डू, आसान सा कैच उनके लिए। अब नंबर 3 पैरा बैटिंग करने के लिए एक और डिपेंडेबल, एक और भरोसेमंद बल्लेबाज मोहम्मद नदीम धनूरी बैटिंग करेंगे नंबर 3 पे। একদমই আইকন খেলোয়াড় নাদিম ধানুরি বহরমপুর লালবাগ রয়্যালসের জন্য নাম্বার 3-এ তিনি এসছেন। খোকন হালদার যেভাবে স্টার্টটা করেছিলেন তার কাছে একটু আশাটা বেশি ছিল, আবারও অ্যাটাকে যাওয়ার চেষ্টা ছিল, সেই জায়গা থেকে অন্তত আউট হয়ে ফেরত গেলেন ডানহাতি ব্যাটার নাদিম ধানুরি। লক্ষ্যমাত্রা 89, বহরমপুর লালবাগ রয়্যালস তাদের সামনে। মেহরুল ক্লাব হাউস এন্ড থেকে এখানে কিছুটা ভুলচুক করে ফেলেছিলেন ব্যাটার উইকেট রক্ষক, উইকেটে হিট করার চেষ্টা, 22 সূত্রেই রানটি এলো। फिर से प्रयास करना होगा अब नदीम और विपुल को, नए तरीके से पार्टनरशिप को बनाना चाहेंगे, क्योंकि खोकन आउट हुए और डग आउट इस वक्त थोड़े से जरूर चिंतित होंगे, क्योंकि जो शुरुआत में रन आ रहे थे वो अब थोड़ा थम सा गया है। हालांकि ये दूसरा ओवर का खेल है, अभी भी बहुत समय है, फिलहाल 18 1 विकेट। একদমই হারুন রশিদ টিম ওনার, তো একটুখানি চিন্তার ভাঁজ, একটু আগেও একটা আলাদা মেজাজে তাকে আমরা দেখছিলাম। খোকন হালদার যখন ব্যাট করছিল এত ভালো স্টার্ট দল পেয়েছে, আপ অ্যান্ড ডাউন ম্যাচে ইনিংসে হতেই থাকবে। মেহরুল ওভারের শেষ বল এবং বিপুল মণ্ডল একেবারে ঠিকানা লিখে পাঠিয়ে দিলেন স্কোয়ার লেগের উপর দিয়ে সীমানার বাইরে। 2 ओवर के बाद 24 1 विकेट। आशीष थोड़ा सा अफसोस कर रहे हैं, क्योंकि अभी तक ये ओवर अच्छा चला था अंत में, लेकिन एक छक्का विपुल के बैट से, और जो चाहिए आपको शुरुआत में 2 ओवर 24 ठीक ठाक शुरुआत, ये वो छक्का पिछले बॉल पे विपुल, बहुत अच्छा मौका उनके पास। ये मंच आपके लिए, बंगाल टेनिस क्रिकेट के लिए सब बहुत बड़ा प्लेटफॉर्म, खासतौर पर जो नए लड़के हैं उनके लिए। একদমই আবাপুল ঝাড়গ্রাম জায়ান্টসের হয়ে এমডি ইরফান, তাকেও আমরা ভালো ব্যাট করতে দেখেছি এবং এক্ষেত্রে কিন্তু দাগ কাটছেন বিপুল মণ্ডল, অর্থাৎ
বিজিপিএল এর লক্ষ্য যেটা, যে নতুন প্লেয়ারদের তুলে আনা, সেই জায়গা থেকে আন্ডার-23 ক্যাটাগরি যেটা রাখা রয়েছে, সেই জায়গার খেলোয়াড়রা কিন্তু খুব ভালো প্রদর্শন করছেন। 2 ओवर के बाद 24 एक विकेट। अब देखना होगा बॉलिंग में किससे लाते हैं। फिर से एक बार कैप्टन गए हैं गेंदबाजी में सुमित के साथ। सुमित कर्मकार आएंगे बॉलिंग के लिए अपने कोटे का आखिरी ओवर, इस पारी का तीसरा ओवर। समृद्ध 2 ओवर 24, मेरे ख्याल से शुरुआत ठीक ठाक है। जो टारगेट आपके लिए है, उसके लिए जो चाहिए आपने वो कर दिया 2 ओवर में। একদমই, এবং এই ফ্লোটা বজায় রাখতে হবে, ধারাবাহিকতাটা। মাঝখানে খোকন হালদারের একটা উইকেট পড়ে গেছে। 30 বল থেকে 65 রান প্রয়োজন এখান থেকে জয়ের জন্য বহরমপুর লালবাগ রয়্যালসের। 65 more runs to win from 30 balls। तो करीब 13 के आसपास 13 रन हर ओवर यहाँ से चाहिए जीतने के लिए, जिसमें चौथा ओवर होगा सरप्राइज ओवर। तो दिमाग में बहुत कुछ चल रहा होगा दोनों टीमों के। फिलहाल सुमित तैयार बॉलिंग के लिए। फर्स्ट बॉल, लो फुल टॉस बॉल, पढ़ नहीं पाए सुमित। अच्छी वेरिएशन गति में, ये बहुत मुश्किल होता है बैटर के लिए समझना, जब आप सेम एक्शन से गति में जब हेर फेर करते हैं, कभी स्लो कभी तेज, तो वो पिक करना मुश्किल होता है बैटर के लिए। একদমই, তুমি গত বলটা যেভাবে খেলেছো, পরের বলটা একটু কোথাও ভ্যারিয়েশন রয়েছে, তবে এই মঞ্চে খেলোয়াড়রা ভালো করেই জানেন কিভাবে সামাল দিতে হয় সেটা। সুমিত কর্মকার এক্ষেত্রে একটা জোরালো আবেদন এবং কট বিহাইন্ড আউট। বড় উইকেট এখানে। নাদিম ধানুরি তিনি ফেরত যাবেন সাজঘরে, এবং সুমিত কর্মকার তার কোটা দ্বিতীয় ওভারে এসে প্রথম সফলতা তার জন্য। तीन बॉल से कोई रन नहीं, निराश होंगे नदीम धनोरी। बहुत बड़ा विकेट ये, और ये वो विकेट बॉल लेके किनारा, कीपर तैयार थे, कोई गलती नहीं, आसान सा कैच। तारीफ करेंगे सुमित। একদমই আপাপুল, কোথাও চাপটা কিন্তু অনেকটাই বেড়ে গেল। প্রথম ওভারের পরে যে অ্যাডভান্টেজে ছিল বহরমপুর লালবাগ রয়্যালস, দ্রুততার সঙ্গে কিন্তু পিকচারে বদল এলো, এবং সেলিব্রেশন সেটা আমরা দেখে নিচ্ছি। সুমিত কর্মকার একেবারে শান্ত স্বভাবের ছেলে, তার মুখের এই হাসিটা সেটা ট্রেডমার্ক, এবং উইকেট প্রাপ্তির পরে সেলিব্রেশনে খুব একটা বিরাট ঝড় তিনি তোলেন না, যেটা আসে তার মুখের এই মিষ্টি হাসি, সেটাই বোধহয় একটা আলাদা ঝড় তুলে দেয়, এবং বলে যে আমার এবিলিটি, আমার দক্ষতা নিয়ে আমি আমার জায়গায় রয়েছে। ওদিকে নতুন ব্যাটার শ্রেয়ম বেড়া, রাইট হ্যান্ডেড ব্যাটার শ্রেয়ম বেড়া, তার আগমন ঘটছে। इनके अंदर भी एबिलिटी है, और आज सही मौका इनके पास भी अपने आप को प्रूव करने का। 2 विकेट जल्दी गवा बैठे, पहले खोकन हलदार, उसके बाद नदीम धनोरी। कैसे इस जगह से अपने आप को निकालते हैं बरहमपुर लालबाग रॉयल्स, वो देखना होगा। ओवर की अगली बॉल आते ही श्रेयम बेरा, वो शायद सोच के आए मुझे फर्क नहीं पड़ता है विकेट गिरे या फिर कुछ भी हो, आते ही छक्के के साथ शुरुआत की है। একদম এই দুর্দান্ত একটা ওভার বাউন্ডারি। গত কয়েক মিনিটে কয়েকটা বলে যে চাপটা তৈরি হয়েছিল বহরমপুর লালবাগ রয়্যালসের উপর, সেটা অনেকটা অন্তত কাটিয়ে দিলেন এই ওভার বাউন্ডারির মাধ্যমে। এবং রিপ্লেতে আমরা দেখে নিচ্ছি কিভাবে পিক করলেন, বলের উপর চোখ রেখে একেবারে মিড উইকেটের উপর দিয়ে অনেকটা সময় এয়ারে এবং তারপরে মাঠের বাইরে। 2 ओवर 3 बॉल 30 रन 2 विकेट। खुश होंगे सभी दर्शक जो भी निगाह बना के बैठे हैं। थैंक यू सो मच टाइगर्स ऑफ कोलकाता, शक्ति का स्वैग, स्पेक्ट स्पोर्ट्स। लगातार आपके स्क्रीन पे आप देख रहे हैं सुमित कर्मकार फिर से तैयार एक बार बॉलिंग के लिए। अगली बॉल सामने श्रेयम बेरा, लेट कट खेलना चाह रहे थे, बल्ले का फेस अंतिम समय में गली की ओर खोला, रन मिला नहीं, फील्डर मौजूद थे उस जगह पे। একদমই গালি অঞ্চলের দিকে খেলোয়াড় প্রস্তুত ছিলেন, কোনো ভুলচুক করলেন না, দ্রুততার সঙ্গে ফেরত পাঠালেন। গত বল থেকে অন্তত রান আসেনি। 4টে বলের খেলা ইতিমধ্যেই এই ওভারে হয়ে গেছে, যেখান থেকে মাত্র একটা ওভার বাউন্ডারি, একটা উইকেট পেয়েছেন। এবার কিন্তু শ্রেয়ম বেড়া হিট করেছেন, এবং কানেকশনটা ততটাই ভালো হয়েছে আপাপুল যতটা প্রয়োজন ছিল। দ্বিতীয় ওভার বাউন্ডারি এই ওভার থেকে। समृद्ध इनकी बैटिंग देखिए आप, विकेट गिरने के बाद ये आए और अपना नेचुरल गेम खेल रहे हैं। आते ही 2 छक्के लगा दिए। फिलहाल स्कोर 36, 2 विकेट, 2 ओवर 5 बॉल। समृद्ध मैच क्या लग रहा है आपको, किस तरफ जा रही है? অনেকটা বাকি এখনো চিত্রে, কারণ আসছি সে কথায়। পরের বল সুমিত কর্মকার এবার একটু নিয়ন্ত্রণটা হারিয়ে ফেলেন, যে ছন্দটা পেয়েছিলেন কোথাও ছন্দটা একটু পতন হচ্ছে। সুমিত কর্মকার চেনা ছন্দে তাকে ফিরতে হবে। ম্যাচের কথা বলছিলে আবাবুল, তুমি ম্যাচ এখনো পর্যন্ত
ক্যালকুলেশন করা কিংবা প্রেডিকশন করা খুব মুশকিল ব্যাপার, কারণ প্রথম ওভারে যে মোমেন্টাম পেয়েছিল বহরমপুর লালবাগ রয়্যালস, দ্বিতীয় ওভারে কোথাও একটু হারিয়ে ফেলেছিল, আবার তৃতীয় ওভারে দুটো ওভার বাউন্ডারি তাদেরকে কিন্তু ম্যাচে আবারও প্রত্যাবর্তন করিয়েছে। फिर से कोशिश इस बार कामयाब हो नहीं पाए। कुरन ने इस बॉल से ओवर की समाप्ति 3 के बाद 37, 2 विकेट 37 for 2 आफ्टर एंड ऑफ 3 ओवर्स। सुमित देखिए समरजदा थोड़े से एक्सपेंसिव लेकिन बहुत बड़ा विकेट उन्होंने निकाल के दिया टीम को। नदीम का विकेट 2 ओवर 29, 1 विकेट। सुमित कर्मकार अपना कोटा कंप्लीट कर चुके हैं वो। একদম এই 2 ওভার থেকে 29 রান খরচ করে একটা উইকেট, এই ওভারটা কোথাও একটু ব্যয়বহুল হয়ে গেল সুমিতের। শর্ট ফরম্যাটের ক্রিকেটে একটা ওভার অন্তত মাঝে মধ্যে হয়ে যেতে পারে খারাপ, দু একটা বল তুমি যদি ভুলভাল জায়গায় করো সেখান থেকে নিঃসন্দেহে ব্যাটারও তারা চাইবেন বড় শট আনতে, সেটাই হয়েছে। থ্যাংক ইউ টাইগার্স অফ কলকাতা ফর সাপোর্টাস শক্তি কা সোয়াগ, থ্যাঙ্কস টু অ্যাসপেক্ট স্পোর্টস। থ্যাংক ইউ কমবক্স। আমরা রয়েছি এখন বহরমপুর লালবাগ রয়্যালসের ডাগআউটে। ডাগআউটের চিত্রটা কি বলছে? সঙ্গে রয়েছে টিম অনার হারুন রশিদ মহাশয়। 3 ওভার থেকে 37, লক্ষ্যমাত্রা 89, জিতার দিকে কতটা কি ভাবছেন? শুরুটা আমাদের ভালো দিয়েই শুরু হয়েছে, আশা করছি শেষটাও ভালো হবে। তবে আমি চাই প্রত্যেকটা প্লেয়ার 100% তার নিজেরটা দিলে আমরা আশা করি জয়ের মুখ দেখার আশায় আছি। বিজিপিএল সিজন 2 একটা নতুনভাবে নতুন রূপে কি বলতে চাইবেন বিজিপিএল 2 সম্বন্ধে? রাজদাকে অসংখ্য ধন্যবাদ, যতটাই কম বলবো ততটাই কম বলা হবে। খুব সুন্দর অ্যারেঞ্জমেন্ট, গ্রাউন্ড খুব সুন্দর। আমি চাই রাজদা এইভাবে টুর্নামেন্টটা আরও এগিয়ে যাক। আমরা আমাদের মতো সামর্থ্য মতো আমরা পাশে থাকব। আমি চাইব এরকম টুর্নামেন্ট আরও আমাদের বেঙ্গলে হোক, যাতে প্রত্যেকটা আমাদের বেঙ্গলের প্লেয়ার পার্টিসিপেট করুক, তারা এগিয়ে যাক, এটা আমাদের মধ্যে চাওয়া পাওয়া থাকলো। ধন্যবাদ। আমরা কথা বললাম হারুন রশিদ। ব্যাক টু কমবক্স। थैंक यू सो मच। अब बॉलिंग के लिए बुलाया विशाल सिंह लामा। समृद्ध इनके बारे में भी कुछ आपसे शेयर करना चाहूँगा। बहुत लंबा करियर, लेदर बॉल काफ़ी खेले हैं एक समय में, और इस ग्राउंड पे भी खेल चुके हैं 4 साल पहले। तो आज फिर से इस ग्राउंड में, लेकिन हाथ में बॉल क्या है? टेनिस बॉल। बीजीपीएल का बहुत बड़ा मंच। একদমই বিশাল সিং লামা তাকানো হয়েছে। প্রথম বলটা বিপুল মণ্ডল ড্রাইভ করেছেন ওয়াইডিস মিড অন অঞ্চলের দিকে, সেখান থেকে ফেরত আসার ফাঁকে প্রথম রান চলে এলো বিপুলের ব্যাট থেকে এই ওভারে, এবং দলগত সংগ্রহ বেড়ে গিয়ে দাঁড়ালো 38, 2 উইকেটে। বিপুল 5 বল থেকে 9 রান করে অপরাজিত। শ্রেয়ম বেড়া 4 বল থেকে 12, 300 স্ট্রাইক রেট। দুই ব্যাটারি কিন্তু স্ট্রাইক রেট যদি তুমি দেখো রানের গতিটা সচল রাখতে বদ্ধপরিকর। टाइगर्स ऑफ कोलकाता शक्ति का स्वैग स्पेक्ट स्पोर्ट्स। थैंक यू सो मच। लामा चल पड़े फिर से एक बार अगली बॉल लेकर। फुल टॉस बॉल, गली की और बॉल, फील्डर मौजूद, रन के लिए भाग पड़े दोनों। अच्छा तालमेल, सिंगल आसानी से पूरा करते हुए श्रेयम बेरा और विपुल मंडल। सरप्राइज ओवर है समृद्धा, यानी इस ओवर में आपको चाहिए 15 या 15 से अधिक रन, तो फिर आपको 5+ मिलेंगे, और अगर आप 6 या 6 से कम बनते हैं तो फिर -5 रन। একদমই সারপ্রাইজ ওভার। সারপ্রাইজ ওভারের ডিভিডেন্ডটা নিতে পারে কিনা বহরমপুর লালবাগ রয়্যালস, সেটাও দেখার থাকবে। এখনো পর্যন্ত ইতিবৃত্ত যেটা বলছে ওভারের 3টে বল থেকে 3টে সিঙ্গেল, 3 রান এসছে, অর্থাৎ তুমি এটা মনে করতেই পারো 15 অবধি পৌঁছানো খুব টাফ হবে বহরমপুর লালবাগ রয়্যালসের। তবে 6 রানের বৃত্তটা তারা পার করে যেতে পারে, সেটাই আভাস রয়েছে। जी हाँ, बिल्कुल सही कहा आपने, लेकिन श्रेयम बेरा, इनको मानो बॉल अलग लग रही है, जहां चाह रहा है जैसे चाह रहा है शॉट्स खेल रहे हैं। एक और छक्का इस पारी में। বিপজ্জনক জায়গাটা পার করে গেল বহরমপুর লালবাগ রয়্যালস সারপ্রাইজ ওভারে। এবার সময় বোনাসটা তারা নিতে পারবে কিনা 5 রান। 9টা রান ইতিমধ্যেই চলে এসছে 4 বল থেকে, আরো 6টা রান প্রয়োজন, সেক্ষেত্রে একটা সিঙ্গেল। পঞ্চম বল থেকে অর্থাৎ আপাপুল এখনো পর্যন্ত 10 রান 5 বল থেকে। শেষ বলে ওভার বাউন্ডারি আনতেই হবে যদি বোনাস পেতে চাও 5 রান। बिल्कुल मौका है, क्योंकि विपुल जिस तरह से खेल रहे हैं वो बड़े शॉट लगा सकते हैं, लेकिन लामा चाहेंगे किसी भी हाल में ओवर बाउंड्री ना दे। ओवर की अंतिम बॉल, फिलहाल स्कोर 47, 2 विकेट। सामने तैयार विपुल मंडल।
ন বল থেকে 23 রানের একটা পার্টনারশিপ, দুর্দান্ত পার্টনারশিপ। শ্রেয়ম বেড়া, বিপুল মণ্ডল ভারী সুন্দরভাবে এগিয়ে নিয়ে যাচ্ছেন। লো ফুল টস, মাঠের বাইরে যাবে কি? একেবারেই। তবে 4 রান বাউন্ডারি এসছে, অর্থাৎ সব মিলিয়ে সারপ্রাইজ ওভার থেকে রান সংখ্যা এলো 14। तो जो मिला वही आपको मिलेगा, बस 1 रन पीछे रह गए, नहीं तो फिर आपको और 5 रन मिल जाते, एक्स्ट्रा रन। ये वो चौका पिछले बॉल पे फुल टॉस मिला था विपुल मंडल, अच्छी कोशिश, लेकिन चौके से ही उनको संतुष्ट करना होगा। ओवर की समाप्ति 4 के बाद 51, 2 विकेट। अब चाहिए समृद्ध 18 बॉल, यानी 3 ओवर में बनाने होंगे अभी भी करीब 38 के आसपास, 38-40 रन, यानी 18 में 38 चाहिए। নিঃসন্দেহে একটা রানের জন্য 5 রানের তোফাত হয়ে গেল। ডে 3 ম্যাচ 1 বহরমপুর লালবাগ রয়্যালস ভার্সেস ঝাড়গ্রাম জায়ান্টস, বিজিপিএল 0.2 লাইভ আসছে আইস রকার্সে, ইউটিউবে সরাসরি সম্প্রচার আপনাদের জন্য। कितना बेहतरीन देखिए समृद्ध ग्राफिक्स वर्क, बरहमपुर लालबाग रॉयल्स एक तरफ झारग्राम जायंट्स आपके स्क्रीन पे लगातार पेशकश कर रहे हैं। आइस रॉकेट्स टीम, थैंक यू सो मच सायन, पूरी टीम सैल्यूट है आप लोगों को। आप लोगों ने जो ब्रॉडकास्टिंग के माध्यम से बीजीपीएल को एक अलग मुकाम दिया है, एक अलग पहचान मिली है टेनिस क्रिकेट को। 4 के बाद 51, 2 विकेट। ऑप्शन क्या है बॉलिंग का समृद्ध, क्या लगता है आपको? आशीष मेहरुल अपना कोटा पूरा करेंगे या फिर किसी और गेंदबाज के साथ जाएंगे? ऐसा लग रहा है आशीष मेहरुल बढ़ रहे हैं बॉलिंग के लिए। একদমই এই মুহূর্তে শ্রেয়ম বেড়া এবং বিপুল মণ্ডল যে পার্টনারশিপটা করেছে সেটা নিঃসন্দেহে ভাঙার চেষ্টা করবে। এখান থেকে জয়ের জন্য প্রয়োজন 18 বল থেকে 38 রান, 38 মোর রানস টু উইন ফ্রম 18 বলস। তো নিঃসন্দেহে প্রায় 13-র কাছাকাছি প্রত্যেক ওভারে রান করতে হবে। সেই জায়গায় প্রেশারটা একটু বিপক্ষ দলের উপর দেওয়ার জন্য বহরমপুর লালবাগ রয়্যালসের উপর, এবং জুটিটা ভাঙার জন্য আশিস মেহরুল তাকে আনা হচ্ছে। कैप्टन सोच रहे हैं कि विकेट निकाले, क्योंकि ये ऐसा समय है जहां पे आप गेम को बना पाएंगे। 18 में चाहिए 38। सामने स्ट्राइक पे तैयार श्रेयम बेरा, फर्स्ट बॉल। पहली बॉल लेंथ थोड़ा पीछे रखा था, आगे लेंथ 4 है। श्रेयम बेरा चालाकी भरी गेंदबाजी, पहली बॉल से रन नहीं। এই কারণেই আশিস মেহরুলকে আনা হয়েছে, তার ভেরিয়েশনের জন্য, বৈচিত্র্যের জন্য তিনি প্রসিদ্ধ। এবং রানটা যদি খুব কম খরচ করতে পারেন এই ওভারে, উইকেট যদি নাও পান, তাহলে শেষ দুটো ওভারে রানের চাপটা অনেকটাই বেড়ে যাবে, আস্কিং রান রেটটা অনেকটা বেড়ে যাবে। আরো একবার শ্রেয়ম বেড়া এখানেও পরাস্ত হলেন। তো আশিস মেহরুলকে যে কারণে আনা হয়েছে আপাতত সফল। लगभग सेम लेंथ और वही डिलीवरी, लगातार 2 डॉट बॉल। आशीष मेहरुल, इनकी आप इकोनॉमी देखिए, मात्र 7 रन अभी तक दिए हैं, 1 विकेट इनके नाम। ओवर की अगली बॉल, वेल बॉल 3 लगातार डॉट बॉल। समृद्ध इनकी आप देखिए बॉलिंग एक्शन, कितना स्मूथ एक्शन है, सामने से आते हैं, ज़्यादा लंबा रनअप लेते नहीं और परफेक्ट जगह पे लेंथ रखते हैं गेंदबाजी में। সবথেকে বড় কথা কাট করাতে পারেন, খুব গতি কমের সঙ্গেও কাট করাতে পারেন, সেটাই আশিস মেহরুলের বৈচিত্র্য, সেটাই করে দেখাচ্ছেন। 3টে ডট বল, এই ওভারটার কথা বারবার আমরা বলছিলাম, কেন আশিস মেহরুলকে আনা হয়েছে সেটাই প্রমাণ করছেন আশিস মেহরুল। इस बार वेट किया आने दिया, फील्डर है मौजूद लेकिन दूर थे बॉल से और सेव करना सही समझा, सिंगल ही आया। 4 बॉल से समृद्ध मात्र 1 रन, बची 2 बॉल। दबाव होगा विपुल के ऊपर, दबाव होगा श्रेयम बेरा के ऊपर। একদমই ডাগ আউটের ছবি সেটাই বলছে। হারুন রশিদ, খোকন হালদার প্রত্যেকে একটু উদ্বিগ্ন, কোথাও না কোথাও। 37 রান প্রয়োজন এখান থেকে, 14 বলের খেলা বাকি। 37 রানস টু উইন ফ্রম 14 বলস ফর বহরমপুর লালবাগ রয়্যালস। চাপটা অনেকটা বেড়ে গেল। বিপুল মণ্ডল শেষ দুটো বল এই ওভারে, একটা ওভার বাউন্ডারি যদিও আনেন, চাপটা একটু কমবে, প্রেশার একটু কমবে দলের। ओवर की अगली बॉल सामने तैयार, इस बार स्वीप करने का प्रयास, मिड विकेट के क्षेत्र में फील्डर है मौजूद, सिंगल ही आएगा। सिंगल से आप आगे बढ़ेंगे लेकिन जो चाहिए मुकाम वो आपको मिलेगा नहीं, बड़े शॉट्स लाने होंगे। डग आउट थोड़े से चिंतित हैं, टेंशन में कैप्टन भी लग रहे हैं, खोकन हल्दर, एजाज मंडरेला, नदीम धनूरी, हारून रशीद साहब, टीम ऑनर, फिक्र है चेहरे पे, आप साफ देख पा रहे हैं। ओवर की अंतिम बॉल, শ্রেয়ম বেড়া, তার উপর চোখ থাকছে।
আবারও লো ফুলটো স্কোয়ালেগ অঞ্চলের দিকে ডিপ স্কোয়ালেগে খেলোয়াড় তৎপর রয়েছেন, ফেরত পাঠাচ্ছেন। আরও একটি রান এসছে, অর্থাৎ একটা দুর্দান্ত ওভার বল করে চলে গেলেন আসিস মেহেরুল। 5 ওভারের খেলা শেষ, 54, 2 উইকেটে বহরমপুর লালবাগ রয়্যালস। मात्र 3 रन खर्च किए टाइगर्स ऑफ कोलकाता। शक्ति का स्वैग, थैंक यू सो मच स्पेक्ट स्पोर्ट्स। बच्चे अब 2 ओवर, मुकाबला टफ होता हुआ, 12 बॉल में चाहिए 35 जीतने के लिए। समृद्ध पिछला ओवर आशीष मेहरुल को लाना सही साबित हुआ टीम के लिए, झारग्राम जायंट्स के लिए। একদমই সঠিক সময়ে তাকে আনা হয়েছে, এটাই আমরা বারবার বলছিলাম। পঞ্চম ওভারে যদি তুমি চাপ দিতে পারো, বিশেষ করে সারপ্রাইজ ওভারে ডিভিডেন্ড যেখানে বহরমপুর লালবাগ রয়্যালস পায়নি, সেই জায়গাতে প্রেশারটা একটু বাড়িয়ে দেওয়ার জন্য তাকে আনা হয়েছে, সেই কাজটা তিনি করে দেখালেন। থ্যাংক ইউ টাইগার্স অফ কলকাতা, শক্তি কা সোয়াগ। থ্যাংক ইউ অ্যাসপেক্ট স্পোর্টস ফর সাপোর্টিং আস। बहुत बहुत शुक्रिया एस्पेक्ट स्पोर्ट्स एंड वी आर थैंकफुल टू टाइगर्स ऑफ कोलकाता, शक्ति का स्वैग। टीम मीटिंग कर रहे हैं, ये समय ऐसा है जहां पे दोनों टीम के पास एक आखिरी मौका कि आप गेम को कैसे रीड करेंगे, कैसे आप गेम को आगे लेके जाएंगे। लेकिन बॉलिंग यूनिट खुश होंगे, झारग्राम जायंट्स मुश्किल पड़ाव तो पार कर गए। अब चाहिए 12 में 35 बहरमपुर लालबाग रॉयल्स को। ये वो पिछले बॉल पे अंपायर की फिटनेस की दाद देने होंगे, जिस तरह से वो भागे, बॉल से बचे। राजा मुखर्जी फिटनेस की दाद देने होंगे। स्पेक्ट स्पोर्ट्स, थैंक यू सो मच। टाइगर्स ऑफ कोलकाता, शक्ति का स्वैग। चलते मैच में अब। समृद्ध साहब 12 बॉल 35, मैच क्या लग रहा है अभी भी है बहरमपुर लालबाग रॉयल्स के लिए? গত দুদিনের ইতিবৃত্ত বলছে একটা ওভার থেকে 20-22 রান 30 রান আনা খুব একটা ডিফিকাল্ট হবে না। তবে পরিসংখ্যান অনুযায়ী, ম্যাচের পরিস্থিতি অনুযায়ী নিঃসন্দেহে অনেকটাই ব্যাকফুটে বহরমপুর লালবাগ রয়্যালস। তবে এটাও তাদের জন্য ডিভিডেন্ড যে শ্রেয়ম বেড়া এবং বিপুল মণ্ডল হয়তো গত ওভারে ভালো রান করতে পারেনি, সেই জায়গায় সেট ব্যাটার দুজনেই সেট। বিশাল সিং লামা তাকে আনা হয়েছে, রাইট আর্ম মিডিয়াম ফাস্ট বোলার। 10.8 কারেন্ট রান রেট, 17.8 আস্কিং রান রেট। নতুন ওভারের প্রথম বল, একটা রিটার্ন ক্যাচের মতো সম্ভাবনা তৈরি হয়েছিল, লং অন অঞ্চলের দিকে বলের গতি এবং সেখান থেকে ফেরত আসার ফাঁকে একটা রান। রিকোয়ার্ড রান রেটটা অনেকটা বেড়ে গেছে, 18.55। समृद्ध साहब, आपने एक चीज गौर किया होगा, अंपायर राजा मुखर्जी आज मानो बॉल उनका पीछा कर रही है। जब लेग साइड में थे बॉल उनके सामने, इस बार सामने खड़े थे उनके सर के ऊपर से, और जिस तरह से वो फ्रैक्शन ऑफ सेकंड में हट रहे हैं, ये बहुत बड़ी बात है। এটা বড় কথা নয়, রাজাদা একজন খেলোয়াড় ছিলেন, অতএব দীর্ঘ সময় টেনিস ক্রিকেট খেলেছেন রাজা মুখার্জি। তিনি ভালো করে জানেন মুভমেন্টটা কোন দিকে করতে হবে, কিভাবে করতে হবে। ফিটনেস লেভেলটা এখনো পর্যন্ত দুর্দান্ত রয়েছে। বিশাল সিং লামা, এদিকে বিপুল মণ্ডল আবারও উঁচু করে খেলেছেন, মাঠের বাইরে যাবে নাকি ক্যাচ হবে? ভালো ক্যাচ মিড উইকেট অঞ্চলে ধরা পড়লেন এবং বিপুল মণ্ডল এই জায়গায় তাকে ফেরত যেতে হবে ডাগ আউটে। উইকেট। नौ गेंदों से 15 बनाकर आउट हुए विपुल मंडल। अच्छी कोशिश, लेकिन टीम को मझ धार में छोड़ के जाते हुए, क्योंकि समृद्ध यहाँ से जो आएंगे बैटिंग के लिए, उनके लिए बहुत टफ होगा बैटिंग करना। ये वो विकेट, विपुल कोई ऑप्शन था नहीं, कोशिश किया इन्होंने, लेकिन पीछे फील्डर मौजूद राजू रॉय, गुड्डू, आसान सा कैच मिड विकेट पे। बहुत अच्छी गेंदबाजी विशाल सिंह लामा, और ये ग्राउंड इनको निराश कभी किया नहीं है। एमजीआर स्पोर्ट्स एकेडमी एक बार फिर से सही साबित होते हुए विशाल सिंह लामा के लिए। अब बैटिंग में कौन आएंगे? ऑप्शन तो बहुत सारे हैं, लेकिन इस वक्त आपको रन चाहिए। एजाज मंडरेला आइकॉन खिलाड़ी है, एक बेहतरीन ऑलराउंडर। इस वक्त रन चाहिए, इनके बैट से रन आने होंगे। আর একজন আইকন খেলোয়াড় তার আগমন করেছে এজাজ মন্ডরেলা ফ্রম রাজস্থান। তো নিঃসন্দেহে এজাজ মন্ডরেলা আসার পরে শেষের দিকে ঝড়টা তুলতে পারেন কিনা সেটাই দেখার থাকবে। ম্যাচের গতি প্রকৃতি যেভাবে এগোচ্ছে, বহরমপুর লালবাগ রয়্যালস অনেকটাই ব্যাকফুটে। না, টাইমিং মোটেও ভালো হয়নি, হাওয়াই বল। বিশাল সিং লামা নিজেই বলে নিচে রয়েছেন, কটন বোল্ড, উইকেট। निराश होकर डग आउट गिरा एजाज मंडरेला, बिना स्कोर किए
विकेट मिला लामा को। तारीफ करने होंगे जिस तरह से गेंदबाजी करा रहे हैं कैप्टन, सही समय पे सही गेंदबाज को ला रहे हैं, कब कहाँ किनका रोल है, ये बहुत इंपॉर्टेंट होता है। हमेशा कहते हैं आपके पास जो एबिलिटी है, जो आपके पास यूनिट है, उसको आप कैसे यूज करते हैं। আপাপুল ম্যাচের মোমেন্টামটা কিন্তু আমি বলবো বহরমপুর লালবাগ রয়্যালসের অনেকটাই হারিয়ে গেল সারপ্রাইজ ওভার থেকে। ওই একটা রান, সেখান থেকে 5 রান ডিভিডেন্ড বোনাস যদি তারা পেতো, ম্যাচের রং কিন্তু আলাদা হয়ে যেত। সেইখান থেকে যেভাবে মোমেন্টামটা তারা হারিয়ে ফেলেছে, ক্রমাগত কিন্তু তারা পিছিয়ে পড়েছে। বিশেষ করে আশিস মেহরুলের ওভারটাও খুব গুরুত্বপূর্ণ হয়ে গেল। बिल्कुल समृद्ध आशीष महरुल का वो ओवर मात्र 3 रन आए थे, जहां 3 ओवर में चाहिए था 38, उस ओवर से आए 3 रन, उसके बाद बचे 2 ओवर में 35, फासला बढ़ता हुआ चलते मैच में। फुल टच बॉल सामने खेला, लॉन्ग ऑन पे फील्डर मौजूद, तुषार सरकार, 1 ही रन आएगा। সিঙ্গেল এই মুহূর্তে ম্যাচে তফাৎ কিছু করতে পারবে না ফলাফলে। নিঃসন্দেহে 8 বল থেকে 33 রান প্রয়োজন। এখান থেকে অবিশ্বাস্য কিছু করতে হবে, প্রত্যেকটা বলে বিগ হিট আনতে হবে, বড় শট, বাউন্ডারি, ওভার বাউন্ডারি, ক্রমাগত একটাও বল ডট করা যাবে না। সেটা খুব একটা সহজ কাজ হবে বলে মনে হচ্ছে না। समृद्ध कल आपको याद होगा बर्धमान ब्लास्टर्स के लिए राजकुमार यादव कुछ ऐसी पारी खेल रहे थे जहां आखिरी में फासला कुछ ऐसा ही था, लेकिन काफी देर कर गए थे। একদম এখানেও অনেকটা দেরি হয়ে গেল বহরমপুর লালবাগ রয়্যালসের। তবে লিগের মজা এটাই, ফিরে আসার জন্য তোমার কাছে সুযোগ থাকবে। দেখা যাক, স্লিপে খেলোয়াড় রয়েছেন, ভারী সুন্দর ফিল্ডিং, একটা রানের জন্য ব্যাটাররা দৌড় শুরু করেছেন। তুষার সরকার, শ্রেয়ম বেডা এবং ভালো ফিল্ডিং করলেন ভেঙ্কট জয়সওয়াল। এবং সব মিলিয়ে এখান থেকে প্রয়োজন 7 বল থেকে 32 রান। ओवर की अंतिम बॉल, सामने तुषार सरकार, फुल टॉस बॉल कवर किया और पीछे फील्डर बहुत दूर खड़े लॉन्ग ऑफ पे, अच्छा चेस किया, पहुंच गए। राजू राय गुड्डू एक बेहतरीन फील्डर है, काफी कवर करते हैं दौड़कर। सिंगल के साथ ओवर होगा कंप्लीट। 6 के बाद 58, 4 विकेट, यानी अंतिम 6 बॉल समृद्ध 31 रन, 31 नीडेड इन 6 बॉल्स। कठिन है, মুশকিল তবে অসম্ভব নয়। ক্রিকেটে শেষ ওভারের খেলা বাকি, আর শেষ ওভার থেকে অসম্ভবকে সম্ভব কি করতে পারবে বহরমপুর লালবাগ রয়্যালস, সেটাই দেখার বিষয়। রিকোয়ার্ড রান রেট সেটা পৌঁছে গেছে 31-এ, কারেন্ট রান রেট 9.67, যেখানে আমরা থ্যাংক ইউ জানাই বিসেল ব্রাদার্স অ্যান্ড দুর্গেশ মিশ্র ফ্রেজেন্স, বেঙ্গল গ্যালি প্রিমিয়ার লিগ BGPL 0.2 organized by Ice Rockers. A warm welcome to our league sports partner Aspect Sports. Thanks to Tigers of Kolkata, Saktika Swag, and the tournament powered by Delhi Dhamaka Club, Mr. Hemant Banialji. Thanks to Mondal Stone Crusher, Mr. Tulu Mondal, Hello Man, Mr. Raju Khan, New Mulla and Kong, Bapada, Sri Ganesha Namo Enterprise, Mr. Arindam Dhar, Independent India, Raj Jaiswal, and the tournament co-powered by ATS Builders and Developers Private Limited, Renuka Star Tour and Travels, SK Avinash, Rajnodini Rice, Devashish Nandi. वेल बॉल, पहली बॉल आते ही वेंकट चकमा दिया, कोई रन नहीं पहली बॉल, सब 5 में चाहिए 31। सफर कठिन होता हुआ बहरमपुर लालबाग रॉयल्स के लिए। একদম এই কঠিন শুধু নয়, ম্যাচের চিত্র একেবারে ক্লিয়ার। এখান থেকে প্রত্যেক বলে ওভার বাউন্ডারি আনলেও স্কোর লেভেল হবে, তো সেই জায়গা থেকে সেটা কার্যত অসম্ভব। ভেঙ্কট জয়সওয়াল প্রতিশ্রুতিমান একজন ক্রিকেটার, BGPL এর মঞ্চে প্রথম সিজনেও দুর্দান্ত বল করেছেন ভেঙ্কট জয়সওয়াল। চলেছেন পরের বল নিয়ে তুষার সরকার, না টাইমিং ভালো হয়নি, এখানেও জুৎসই হয়নি, নিজের ফলশ্রুতে বল নিয়ে ফেরত চলে আসছেন। এই ম্যাচের ফলাফল ইতিমধ্যেই আমাদের সামনে আসতে চলেছে এবং দর্শকরাও বুঝে গেছেন প্লেয়ার বহরমপুর লালবাগ রয়্যালস তাদের জন্য ভালো সংকেত নয়। जी हाँ, बिल्कुल सही कहा आपने। अब 4 बॉल में चाहिए 31 रन, यानी हर बॉल पे आप अगर छक्का लगाते हैं तब भी मुश्किल है। सामने स्ट्राइक पे तैयार तुषार सरकार, जरूर चाहेंगे एटलीस्ट 1-2 शॉट्स लगाए, अपने परफॉर्मेंस को बेटर करें। छोटी गेंद, लेकिन जो बाउंस उम्मीद कर रहे हैं वो बिल्कुल नहीं मिल रहा है। वेंकट जायसवाल तारीफ करने होंगे, जिस तरह से अपने आप को प्रूव किया पिछले साल, इस बार फिर से BGPL सीजन 2 में आउटस्टैंडिंग। अभी तक 3 बॉल,
একদমই ভেঙ্কট জয়সওয়াল শেষ ওভার অনেকগুলো রান ছিল, চাপটা ততটা ছিল না তার উপর, সেই জায়গা থেকেও ভালো বল করছেন। এদিকে তুষার সরকার বেশ সামান্য বাইরে পয়েন্ট অঞ্চলের দিকে খেলেছেন, ডিফে খেলোয়াড় রয়েছেন। একটা রান এসছে তুষারের ব্যাট থেকে। 4 बॉल अभी तक इस ओवर से 2 रन वेंकट जायसवाल, 60 पे 4 बरहमपुर लालबाग रॉयल्स। अंतिम 2 बॉल। कोशिश तो किया, लॉन्ग ऑफ किया और फील्डर दीपक यादव सिंगल लेने से मना किया। अब अंतिम बॉल। একদম শেষ বল এবং এখান থেকে বহরমপুর লালবাগ রয়্যালস তাদেরকে অপেক্ষা করতে হবে ফোর্থ ম্যাচের জন্য, যদি টুর্নামেন্টে আবারও ফিরে আসতে হয়। সেটা অফিসিয়ালি অ্যানাউন্সমেন্ট একটা বলের পরেই হয়ে যাবে। একদমই, এবং সঙ্গে সঙ্গে এই ম্যাচে জয়লাভ করলো ঝাড়গ্রাম জায়ান্টস, একটা দুর্দান্ত জয় পেল। दोनों टीमों से यही हम लोग चाहेंगे कि आप लोग जब ग्राउंड से निकले तो हैंडशेक करके निकले, और ये बहुत ज़रूरी है। पहला मुकाबला अपने नाम करते हुए झारग्राम जायंट्स, बहुत अच्छी बैटिंग, उतनी अच्छी बॉलिंग, अच्छी कैप्टनशिप समझदा ओवरऑल। একদমই টিম গেম তুমি বলতেই পারো। ঝাড়গ্রাম জায়ান্টস ব্যাটিং বোলিং দুই বিভাগেই তারা সাবলীলতা দেখিয়েছে, ফিল্ডিং বিভাগেও ভালো ফিল্ডিং করেছে, সব মিলিয়ে টিম গেম, টিম স্পিরিট, তার জয় হলো। অন্যদিকে বহরমপুর লালবাগ রয়্যালস তাদেরকে ফিরে আসার জন্য বিজিপিএল 0.2-তে আরও একবার মঞ্চ পাবে তারা, নিঃসন্দেহে সেটা ফোর্থ ম্যাচ, তার জন্য অপেক্ষা করতে হবে তাদের, এবং সেই ম্যাচে তাদের বেস্ট এফোর্ট দিয়ে ফিরে আসতে হবে। ওদিকে আমরা দেখতে পাচ্ছি আপাপুল দুই দলের খেলোয়াড়রা একেবারে আন্তর্জাতিক ম্যাচে আমরা যেমনটা দেখে থাকি নিজেদের মধ্যে শুভেচ্ছা বিনিময় করছেন, কারণ পার্ট অফ দ্য গেম, এটা খুব একটা ভালো পিকচার, ভালো ছবি এটা, কারণ খেলায় জয় পরাজয় প্রত্যেকটা ম্যাচে থাকবে, কিন্তু সৌহার্দ্য, শুভেচ্ছা, নিজেদের মধ্যে বিনিময় একটা দুর্দান্ত পিকচার নিয়ে আসছে। এটা অনুশাসন, এটা ডিসিপ্লিন ক্রিকেটের জন্য। बिल्कुल समृद्ध, चाहेंगे हर स्पोर्ट्स में ऐसा हो, हर मैच में ऐसा हो, जिसे जिसे आप लोग प्यार देते हैं, आप लोग खेलिए ऐसे ही, ऐसे मिलते जुलते रहिए। हार जीत तो है ही स्पोर्ट्स में, कभी जीत कभी हार, ये बहुत अच्छा फ्रेम है क्रिकेट के लिए। जिंदगी का यही रीत है, हार के बाद जीत है। আপাপুল সেই জায়গা থেকে জয় পরাজয় লেগেই থাকবে, কিন্তু এই ছবিগুলো কোথাও না কোথাও বিজিপিএল এর মঞ্চকে একটু আলাদা, ইউনিক করবে। এবং নিঃসন্দেহে পরবর্তী ম্যাচের জন্য আমাদের ওয়েট থাকবে গ্রুপ সি ডে3 দ্বিতীয় ম্যাচ, মেদিনীপুর ম্যাভরিক্স এবং নর্থ কলকাতা প্যান্থার্স। মেদিনীপুর ম্যাভরিক্স তারা টসে জয়লাভ করে বল করার সিদ্ধান্ত নিয়েছে, ব্যাট করবে নর্থ কলকাতা প্যান্থার্স। তার আগে এই ম্যাচের ম্যান অফ দ্য ম্যাচ সুমন নায়ক, ম্যান অফ দ্য ম্যাচ সুমন নায়ককে আমরা পোস্ট ম্যাচ প্রেজেন্টেশনে জয়েন করার জন্য বলবো। সুমন নায়ক পোস্ট ম্যাচ প্রেজেন্টেশনে তাকে আমরা ওয়েলকাম জানাচ্ছি। ঝাড়গ্রাম জায়ান্টস on the match by 28 runs, 28 রানের ব্যবধানে। গ্রুপ সি ডে3 প্রথম ম্যাচ, লিগ স্টেজ ঝাড়গ্রাম জায়ান্টস তারা জয়লাভ করলো 28 রানের ব্যবধানে। সুমন নায়ক ম্যান অফ দ্য ম্যাচ। পোস্ট ম্যাচ প্রেজেন্টেশনে আমরা সুমনকে জয়েন করার জন্য অনুরোধ জানাই।
এবং এই মুহূর্তে আমরা দেখে নিচ্ছি প্রথম ম্যাচ ডে 3 গ্রুপ সি বহরমপুর লালবাগ রয়্যালস এবং ঝাড়গ্রাম জায়ান্টস। এই ম্যাচের এক ঝলক হাইলাইটস পুরো ম্যাচের আইস রকার্সের পর্দায়।